ޙަޔާތުގެ އެކި ފިލާވަޅުތައް، އުފަލާ ހިތާމަ، ދުނިޔެ ދައްކާ ކުލަތައް، ކާމިޔާބާ ނާކާމިޔާބު، ބަދަލުވަމުންދާ ދުނިޔަވީ ހަމަތައް، ހިތްވަރާ ނާއުއްމީދު، މި ކުޑަކުޑަ މުޖުތަމަޢުގަ ވަށާގެން ފެންނަ އެތައް ކަމަކުން ހިތުގަ އާވާ އުއްމީދުތައް، ޙާޞިލްކުރަން އެދޭ އަމާޒުތައް، މާޒީވެދިޔަ ދުވަސްތަކުން ހޯދި ހިތްވަރު. ކޮންމެ މީހަކުވެސް މިއިން ކޮންމެ ކަމެއް ބަޔާންކުރަނީ ތަފާތު ޢިބާރާތްތަކުން. އަމިއްލަ ޢިބާރާތުން ސިލްސިލާގެ މަޤްޞަދަކީ ދިރިއުޅުމުގެ ތަޖުރިބާތަކުން، ގޮންޖެހުންތަކުން، ނާކާމިޔާބުން އަދި ކުރިމަތިވާ ބަދަލުތަކުން ޢިބްރަތާ ހިތްވަރު ޙާޞިލްކޮށްދިނުން. މިރޭގެ މެހެމާނަކީ ކުޅިވަރުގެ އުދަރެހުގަ އެންމެނާ ގުޅޭ، އެންމެންގެ އިޙްތިރާމާ ލޯބި ހޯއްދެވި ކުޅަދާނަ ކެޕްޓަނެއް. ޤައުމު ފަޚުރުވެރި ކުރުވި ކުޅިވަރު ޝަޚްޞިއްޔަތެއް. ކާމިޔާބު ވިޔަފާރިވެރިއެއް. އެންމެން ދަންނަ އުފާވެރި މޫނެއް. ނަމަވެސް، ދަނޑުތަކުގަ ހިތްވަރުގަދަ ބުންވަރު ރަނގަޅު ކެޕްޓަން މާޔޫސްކޮށްލީ ނުރައްކާތެރި ޚަބަރަކުން. ފުރާނަ ސަލާމަތްކޮށް ދިރިހުރުމަށްޓަކާ ވަރުގަދަ ހަނގުރާމައެއް ކުރަން މަޖުބޫރު ކުރުވި. ހަމައެކަނި ދިރިހުރުމަކަށް ނޫން. ލޯބިވާ ޢާއިލާއަށްޓަކާ، ދިރިހުރުމުގެ އަގުހުރި ވަގުތަށްޓަކާ ވޭނާ ބިރުވެރިކަމުގެ ތެރެއިން އޭނާ އާ ދިރުމެއް ހޯދައިފި. އަލުން ކޮޅަށް ތެދުވެ ކުރިއަށް ހިނގައިގެންފި. ސާބިތު އީމާނާ އުއްމީދަކީ މާޔޫސްކަމަށްވުރެ ވަރުގަދަ އެއްޗެއްކަން ސާބިތުކޮށްދީފި. ހިތްވަރަކީ ހަމަހިމޭންކަމަށްވުރެ އަޑުގަދަ އެއްޗެއްކަން ކަށަވަރުކޮށްދީފި. މިއީ ހަމައެކަނި މުޙައްމަދު ކަލީމުގެ ވާހަކައެއް ނޫން. މިއީ އަނބުރާ އައުމަށް ކުރި ހަނގުރާމައެއްގެ ވާހަކަ. މިއީ ޙަޔާތުގެ އަނދިރި ރޭތަކަށް އަލިކަން ހޯދުމަށް ކުރި ވޭނީ ދަތުރެއްގެ ވާހަކަ. މުޙައްމަދު ކަލީމްގެ އަމިއްލަ ޢިބާރާތުން. އައްސަލާމު ޢަލައިކުމް. ކީއްކުރަންތޯ މިތަނަށް އައިސް މި ހުއްޓުނީ؟ 2013އަށް ޖެހިލާނަން. 2013ގަ ބައްޔަކަށް ބޭސް ކުރަން ވެގެން މި ހުންނަނީ. ދެން އޭރު ކުރާ ބޭހުގަ ބޭނުންކުރާ ބޭހާ އެއްގޮތަކަށް ވެސް ނުގުޅޭ، އާންމުކޮށް މި ވަރަށް ގިނަ މީހުން ބޭނުންކުރާ ބޭހެއް ޕެރަސެޓަމޯލް. އެލަޖީއަކާ ގުޅޭ ގޮތުން އެއީ ހުން އަޔަސް ވެސް ބޭނުންކުރަން އެންމެ އެކަށީގެންވާ ބޭހެއް ނޫން ކަމަށް ޑޮކްޓަރު ބުނެފަ އޮތީ. ދެން އިރާދަކުރެއްވީތީވެ ބޭސް ކުރިޔަށް އެބަދޭ. އެއްރޭ ހުން އަތުވެއްޖެ. 38އަކަށް އަރާފި. ދެން އެވަރު ވީމަސް ދެން ކެއްކޮށްލެވޭނެތީވެ މަޑުކޮށްލައިގެން ހުރީ. ޑޮކްޓަރުގެ ނަންބަރު ދީފަ އޮވޭ. ގުޅަން ބޭނުންވެއްޖެޔާ ގުޅަން. އަދި އެހާތަނަކަށް ވަކިންނެއް ހޮސްޕިޓަލަށް ގޮސް ދައްކާ ވާހަކަޔަކާ ގުޅިގެން ނޫން ކަމަށް ވެއްޖެޔާ ޑޮކްޓަރަށް ސީދާ ގުޅާފަކާ ނޯންނާނެ. 38އަކަށްވުރެ މައްޗަށް ހިނގައްޖެ. 39އަކަށް އަރާފި. ދެން ޑޮކްޓަރަށް ގުޅާފި. ގުޅީމަ ޑޮކްޓަރު ބުނެފި، އަދިވެސް ކެއްކޮށްލެވޭނެ ހެއްޔޭ؟ ދެން ބުނެފި، އަދި ކެއްކޮށްލެވޭނެ. ޑޮކްޓަރަށް އިތުބާރު އެބައޮތް ހެއްޔޭ މީގެން އިތުރު ގޯހެއް ނުވާނެ ކަމަށް؟ ދެން ޔަގީންކަން ދީފި. އޭރު ގަޑިން 11 ޖަހައިފި. 11 ގަޑި ބައިހާކަން ހާއިރު އެއަށްވުރެ މައްޗަށް ހިނގައްޖެ. 39.5. އެ ހިސާބަށް ދިޔައިމަ ޑޮކްޓަރަށް ގުޅުމުގެ ކުރިން ހިތަށް ވެރިވި އިހުސާސްތަކަކީ، މިހާރު މިހުރެވެނީ ފަރުބަދައެއްގެ ދާރާގެ ފަހަތުން ގަދަ ވައިރޯޅިއެއް އަޔަސް ތާއަބަދަށް ވެއްޓެނީއޭ. އެ ވައިރޯޅި ފަހަތުން ގަދަޔަށް ނުޖެހި، ސަލާމަތުގެ އައްސޭރިއަށް އާދެވުމުގެ ފުރުސަތު ވެސް އެބަ އޮތޭ. ހަޔާތުގަ 2013 އަންނަންދެކަށް އެވަރުގެ ސުވާލެއް ކުރިމައްޗެއް ނުވޭ. އެއަށްވުރެން ކުރިޔަށް ޖެހިލާ ކަމަށް ވެއްޖިއްޔާ، ގްރޭޑް 4 5އެކޭ ހަނދާން ވަނީ. އެންމެ ދުރަށް މަދަރުސާގެ ހަނދާނާ ފުޓުބޯޅަޔާ ގުޅޭ ހަނދާނަކަށް ވަނީ އެ ހަނދާން. އޭގެ ކުރިޔަށް ވެސް ޗާންދަނީ މަގުގަ އޭރު ހުންނަ މޮންޓެސޫރީ ސްކޫލް، މިހާރުގެ އިސްކަންދަރު، މަންމަ އަތުގަ ހިފައިގެން މަންމަގެ އުރުގަ އެހެން ކޮއްކޮއެއް ގޮވައިގެން ހިނގާފަ ޗާންދަނީ މަގަށް މޮންޓެސޯރީ ސްކޫލަށް ދާ ހަނދާން ވޭ. އެކަމު މަޖީދިޔާ ގްރޭޑް 4 ނޫނީ 5ގަ އެއްދުވަހަކު ހަވީރު ބުރާސްފަތި ދުވަހެއް އެއީ ކަބް ސްކައުޓް ހަރަކާތަށް މި ދިޔައީ. ދެން އޭރު ސްކޫލް ޔުނީފޯމަކީ ވެސް ހަމަ ޔުނީފޯމް، އިތުރު ހަރަކާތަކީ ހަމަ ސްކޫލް ޔުނީފޯމް. އެހެންވީމަ ޔުނީފޯމް ލައިގެން މި ދިޔައީ. ދެން ސްކައުޓްގެ ހަރަކާތުގެ ވާހަކަ ދައްކާފަ ނިމެމުން އައި މަގުމަތީގަ އެތަނުގަ ތިބި ބައެއް ކުދިން ކިޔަން ފައްޓައިފި އޭ މާދަމާ ފުޓްބޯޅަ ކުޅެން ވާނެ ދޯ، މާދަމާ މެޗެއް އެބައޮތޭ. ދެން ދެތިން ގްރޭޑް އެއްކޮށް އެ ހަރަކާތަށް މި ދަނީ. ދެން ވަރަށް ފޯރީގަ އަނެއްދުވަހު ހުކުރު ދުވަސް ހެނދުނު ފުޓްބޯޅަ ކުޅެން މުޅި ގޭ އެންމެންނަށް އިއުލާނުކޮށްފަ، ގޭން ވެސް ލައްކަ ގިނަ މީހުން ދިޔަ ހެންވޭރު ޕާކަށް. ހެންވޭރު ޕާކާ އަހަރުމެންގެ ގެޔަކާ މާ ދުރެއް ނުވާނެ. ޔުނީފޯމް ލައި މި ދިޔައީ. ދެން ސްކޫލްގެ ތެރޭގަ ސްކޫލްގެ ހަރަކާތެއްގަ ފުޓްބޯޅައިގެ ވާހަކަ މި ދެއްކީ. އެހެންވީމަ ޔުނީފޯމް ލައިގެން އަހަރެން މި ދިޔައީ. އެހެން އެއްވެސް މީހަކު ޔުނީފޯމް ލައިގެންނެއް ނޫން ދިޔައީކީއެއް. ދެން ގޮސް ހުއްޓަ ބައި ބަހާފި، ޓީމަކަށް ލައްވައެއް ނުލި. ކުޅެ ނިމިއްޖެ، ކުޅެލާކަށް ނުލިބުނު. ދެން އެދުވަހު ދެން އައީ އެގޮތަށް. އޭގެ ފަހުން ހަނދާނެއް ނުވޭ ދުވަހަކުވެސް ބެންޗުގަ އިން ހަނދާނެއް. ލައްކަ ގިނަ ކުޅިވަރު ކުޅެވިއްޖެ، ޚާއްޞަކޮށް ފުޓްބޯޅަ. ސްކޫލްގަ އޭރު ކޮންމެ ސްކޫލެއް ދިޔައީކީއެއް މަންމަޔާ ބައްޕަޔާ މަޖުބޫރު ކުރީމަކާއެއް ނޫން. ކަން ދިމާކުރި ގޮތުން ސްކޫލަށް ފޮނުވުމުގެ ގާބިލުކަން މަންމަޔާ ބައްޕަގެ ހުރި. ސްކޫލަށް ދެވުނު. އެކަމަކު، ކުޅިވަރުތަކާ އެއްގޮތަކަށް ކިޔެވުމުގެ ތެރެއަކަށް އެއްގޮތަކަށް ވެސް ވަދެވޭ ގޮތެއް ނުވޭ އޭރަކު. ދެން އޭރަކު ނޭނގެ މިގޮތަށް ވިސްނާކަށެއް. ކުޅިވަރު ކުޅުނު ހުރިހާ ކުޅިވަރެއްގެވެސް އާދަޔާ ހިލާފު ރަނގަޅު ވަނަ ލިބޭ. ކުޅެނީކީއެއް އަމަށަކު ފޯރިއެއްގައެއް ނޫން. ވަރަށް ކުޅޭ ހިތްވޭ، ވަރަށް ގިނަ ވަގުތު ހޭދަ ކުރެވޭ. ކުޅެން ގޭދޮށުން ވަރަށް ގިނަ ފަހަރަށް ކުޅެން ލިބޭ. އެކުދިންގެ ބެލެނިވެރިންގެ، އެކުދިންގެ ގޭތެރޭގެ ހާލަތު އެދުހު ކަންދިމާކުރި ގޮތުން ހުރި ގޮތުން މަދަރުސާއަށް ދިއުމުގެ ފުރުސަތު ނުލިބިފަ ތިބި ކުދިންނާ އެއްކޮށް. އެހެން އެމީހުންނާ އެއްކޮށް މަގުމަތީގަޔާ، ޕާކުގަޔާ، ދަނޑުގަޔާ މި ކުޅުމުގެ ކަންތައްތައް ވަރަށް ފޯރީގަ ކުރިއަށް ގެންދެވޭ. ހަމަ އެއާއެއްކޮށް މަދަރުސާއަށްވެސް ގޮއްސަ ކިޔެވުމުގެ ހަމަ ރަނގަޅު ވަރެއްގެ ހިފަހައްޓާލެވޭ. ދެން އެކަމަކު ކިޔެވުމުން މާބޮޑަށް ކުރިއަށް ދިޔުމަށްޓަކާ އެ މަސައްކަތެއް ކުރުމުގެ ރޫހެއް އެ ކުރާނެ ގޮތްވެސް އިނގިފަކައެއް ނޯވޭ. ސްކޫލްގެ ވަރަށް ކުރީގެ ހިސާބަކުން ފެއްޓިގެން ކުޅިވަރުގެ ތެރޭގަ ދަންނަ ބައެއް މޫނު މިތަނުގަ އެބަ ތިބި. އެންމެ ކުރީގެ މޫނަކާ ހިސާބަށް ދާކަމަށް ވެއްޖިޔާ ފާހަގަކޮށްލަން އެބަޖެހޭ އަބްދުﷲ އާމިރު. އަބްދުﷲ އާމިރު އެކި ފަހަރުގެ މަތިން މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ ހިއްސާކުރާ ބައެއް ވާހަކައިގެ ތެރޭގަ އޭރު މަށަކަށް ނޭނގެ އަބްދުﷲ އާމިރަކީ ކާކު ކަމެއްވެސް. އެކަމަކުވެސް އަބްދުﷲ އާމިރަށް ފާހަގަކުރެވޭ ކުޅުމުގެ ތެރެއިންނާ އެކި ގޮތްގޮތުން އެ ހަރަކާތްތައް. 8، 9، 10އަކާ ހިސާބަށް އާއިރު އަހަންނަކީ ބްލޫ ހައުސް، އަބްދުﷲ އާމިރަކީ ގޯލްޑް ހައުސް. ދެމީހުންނަށް މުބާރާތް ވަރަށް ފޯރީގަ ކުޅެލަން ލިބުނު. ސްކޫލް ނިންމާފަ ކްލަބް ލެވެލްގަ ވެސް އަހަރެން ކުޅެ ނިންމާލީ، ފެއްޓީ ވެސް ނިންމާލީ ވެސް ނިއު ރޭޑިއަންޓަށް. އަބްދުﷲ އާމިރަކީ އެންމެންނަށް އިނގޭނެ ގޮތަށް ވެލެންސިއާ. މަދަރުސާ ނިންމާފަ ދެން މަސައްކަތުގެ ތެރެއަށް އައިއްސަ ދެން އަދި ކިރިޔާ މި އެނގުނީ އޭ މި ކިޔެވުމަކީ ވެސް ވަރަށް މަޖާ ކަމެއް ދޯއޭ. އެ ކިޔެވުން އަންނަން މި ފެއްޓީ ވަޒީފާގެ މަސައްކަތުގެ ދާއިރާއަށް މެނޭޖްމަންޓް، ލީޑަޝިޕް، އޯގަނައިޒޭޝަން، ޓީމް އޭ ކޮންމެސް ވަރަކަށް އަންނަން ފެއްޓި ހިސާބުން. އެއަށްވެސް ކުޑަ ތަންކޮޅެއް ކުރިއަށް އަދި ޖެހިލާ ކަމަށް ވެއްޖިއްޔާ، މަދަރުސާ ނިންމާފަ ކްލަބަކަށް ފުރަތަމަ މުބާރާތް ކުޅުމުގެ ކުރިން ގައުމީ ޓީމަށް ކުޅެލުމުގެ ޝަރަފު ލިބުނު. 1984ގަ އޭރު 79ގެ ފަހުން ދިވެހިރާއްޖޭގެ ޓީމްތަކެއް ރާއްޖެއިން ބޭރަށް ކުރި ފުރަތަމަ ދަތުރު ސާފް ގޭމްސްއަށް އޭރު ދިޔައީ. އެކި ކުޅިވަރުތައް. ފުޓްބޯޅަ ޓީމު ވެސް ދިޔަ، ފުޓްބޯޅަ ޓީމްގަ ހިމެނުނު. އެފަހަރު ކަންދިމާކުރި ގޮތުން ބްރޮންޒް މެޑަލް ހޯދައިގެން އާދެ އައީ. 1984. ފުޓްބޯޅައިގަ މަދަރުސާއިން، މަދަރުސީ ދައުރުގަ އެނގުނު ކޮންމެސް އެއްޗެއް. ދެން އޭގެ 82، 3، 83އޭ ހަނދާން ވަނީ. 83 ހިސާބުގަ އައި ރަޝިޔާ ކޯޗެއް، ރާއްޖެ ވަރަށް މަޝްހޫރު ކޯޗެއް، ކުޅުންތެރިން ގަދަރުކުރާ ކޯޗެއް، ބިބިޗޭވް. ވަރަށް ގިނަ ކުޅުންތެރިންނާ ފުޓްބޯޅައިގެ ހިންގުންތެރިން ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ މިހާރު މި ބިމަށް ތިރިކޮށްލާ މި ކުޅޭ ފުޓުބޯޅަ ކުދިކުދިކޮށް ޕާސްކޮށްގެން ފުޓުބޯޅަޔަކީ ތަޅާ ބުރުއްސަން އޮންނަ އެއްޗެއް ނޫންކަމާ އެއީ ވަރަށް ވަރަށް ލޯބިން ވެސް ގެންގުޅެވިދާނެ އެއްޗެއްކަން ވަރަށް ބޮޑަށް މި ހާމަކޮށްލަދިން މީހެއް ބިބިޗޭވްއަކީ. ހަމަގައިމުވެސް އަހަންނަށް އެ ފިލާވަޅު ވަރަށް ތަފާތު ދަރަޖައެއްގަ ފުޓުބޯޅައިގެ ތެރެއަށް މުޅިން އެހެން ނަޒަރަކުން ބަލަމުން ވަދެވުނު ހާލަތެއް މި އެ ހާލަތަކީ. 84ގަ ނޭޕާލް ކަތްމަންޑޫގަ މި މުބާރާތް އޮތީ. ބްރޮންޒް މެޑަލްއެއް ހޯދައިގެން ރާއްޖެއަށް އައިއްސަ އަދި ކިރިޔާ ދެން ގައުމީ ޓީމް މި ކްލަބަށް ފުރަތަމަ މެޗުވެސް މި ކުޅެލަން މި ލިބުނީ. ދެން ކްލަބުގެ ވާހަކަ ދައްކާލާއިރު، ހަސަންގެ ވާހަކަ ފާހަގަނުކޮށް ހިޔެއް ނުވޭ ކުރިޔަށް ދެވޭނެ ހެންނެއް. ހަސަން އެކި ގޮތްގޮތަށް އިނގޭ މީހުންނަށް އިނގޭނެ ކޮން ކަހަލަ ގޮތަކަށްކަން ފުޓުބޯޅައާ ދޭތެރޭ. ގިނަ މީހުންނަށް ގޭން ބޭރުން ފުޓުބޯޅައިގެ ތެރެއިން ހަސަން ފެންނާނީ. ވަރަށް ބުރަކޮށް މަސައްކަތްކުރަމުން، އާއިލާއެއް ބަލަހައްޓަމުން، ހަވީރު ޕްރެކްޓިސް ކުރާތަނުން ހަސަން ނުފެންނަ ދުވަހެއް މަދުވާނެ. އެދުވަހެއް ނެތޭ ބުނަން ޖެހޭނީ. ވިސްނަން ފެއްޓީމަ މި އިނގެނީ އޭގެ މުހިއްމުކަން، އިހުސާސް ކުރެވެން ފެއްޓީ މި އިނގެނީ އޭގެ އަގު. މިހާރު ދެން ކަންދިމާކުރި ގޮތުން ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. ފުޓުބޯޅަ ވެސް ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. އެކި ގޮތްގޮތަށް ވިސްނި ކަމަށް ވިޔަސް، 80ގެ ފުޓުބޯޅައޭ ކިޔާފަ 2020ގެ، 2010ގެ ފުޓުބޯޅައޭ ކިޔާގެން އަޅުވާ ކިޔަން ފެއްޓީމަ ކުރީގެ މަންޒަރު ނުފެންނަ ބައެއް މީހުން ހިތަށް އަރާ ކޮން އިރެއްގެ ކޮން ފުޓުބޯޅައެއްގެ ވާހަކަ ހެއްޔޭ ތި ދައްކަނީ. އޭރު ނިއުރޭޑިއަންޓު އެއްކޮން ކުޅުނު އޭރުގެ ކުދިން، އިބްރާހިމް ހަމީދު އެއްކޮން ކުޅުނު ވަރަށް ގިނަ ކުޅުންތެރިން، އާޒިމް ވެސް މިތަނުގަ އެބައިން. ނިއުރޭޑިއަންޓު އޭރު ހަވީރު ޕްރެކްޓިސްއެއް ކޮށްލާ ކަމަށް ވެއްޖިއްޔާ 300-400އާ ނުލާ ނުކުރެވޭނެ ޕްރެކްޓިސްއެއް. ގަލޮޅުން މައްޗަން ގޯޅިން އެބަ އާދޭ މާފަނުން ހިނގާފަ ދުވަސްވީ މީހުން. މިކަހަލަ މީހުންތަކެއްގެ ތެރޭގަ ޕްރެކްޓިސް ކޮށްލަން މި ލިބެނީ. މީހުން މަދަސް ހެނދުނަސް މެންދުރަސް މެންދުރު ފަހަސް ހަވީރަސް ހަސަން އަދި ނިއުރޭޑިއަންޓުގެ އޭރުގެ މިހާރުގެ ވަރަށް ހިތްވަރު މުޅި ފުޓުބޯޅައަށް ނިއުރޭޑިއަންޓަށް ވެސް ދެއްވާ އެކަކު ވަހީދު، އެންވޭރު ކުއިން ވަހީދު. މި ދެ މީހުންގެ ހާޒިރު އެދެން ހަމަ އަބަދުވެސް ފެންނަ ކަމެއް އެއީ. އެހެމަ އެއީ ނޭނގި ނަމަވެސް ލިބޭ އާދަޔާ ހިލާފު ހިތްވަރެއް، މިކަމުގެ ފޯރި، ފުޓުބޯޅައިގެ ފޯރި ހުރިކަން. ދެން މަދަރުސާގެ އިރުވެސް ފުޓުބޯޅަޔަކީ ވަރަށް މުހިއްމު، ވަރަށް މަޖާ، ވަރަށް ބޮޑަށް ހަށިގަނޑަށް އާދަޔާ ހިލާފު ހިތްގައިމު ކަމެއް، މި ހިތަށް ތަނަވަސްކަމެއް، އުފާވެރިކަމެއް ގެނެސްދޭ ކަމެއް. އޭރު ކުޅޭ މުބާރާތްތަކުގަ ނިއުރޭޑިއަންޓަށް ނުލިބޭ ތައްޓެއްވެސް ނޯންނާނެ. ކެޕްޓަންކަން ކޮށްލަން ލިބުނު. ދެން އައީ ކުޅުން ނިމުމާ ކޯޗިންނަށް. ކޯޗިންގަ އޭރު ނިއުރޭޑިއަންޓާ އެއްކޮން އޭއެފްސީގެ ކުއާޓާ ފައިނަލަށް ތިން އަހަރަކު ދެވުނު. އެ ތިން އަހަރަކީ އެއް އަހަރު ސައުތް ކޮރެއާ، އަނެއް އަހަރު ޗައިނާއަށް، އަނެއް އަހަރު ޖަޕާނަށް. އެއްކޮން ދިޔަ މެނޭޖަރާ ކުޅުންތެރިން މިތަނުގަ އެބަ ތިބި. ދެން މަދަރުސާގަ އުޅޭއިރުވެސް މަސައްކަތް ކުރެވޭ. ގްރޭޑް 7 8 ހިސާބުގައިވެސް ކޮންމެސް ވަރަކަށް ބައްޕަ އޭރު ފައްޓައިން އުޅުނު ވިޔަފާރި. އޭރު ކިޔާނީ ސޮނީ. އެ މަސައްކަތުގަ ކޮންމެސް ވަރަކަށް ހިފާލައިގެން އުޅެވޭ. ދެން އޭރު ކަންތައްތައް ހުންނަ ގޮތުން މަދަރުސާ އުޅޭކަމަށް ކިޔެވުން އަދި ކުޅިވަރު. ދެން ވަގުތެއް ވެއްޖިޔާ ގިނަ ފަހަރަށް ފިހާރައަށް ވަދެލެވޭނީ. ދެން ބައްޕަގެ މަސައްކަތް ހުންނަ ގޮތުން އޭރު ސިފައިންގޭގަ 2 ގަޑިއިރު ހޭދަކޮށްފަ ދެން ގެޔަށް ލިބޭނީ 2 ގަޑިއިރު. 2 ގަޑިއިރު ޑިއުޓީ. 2 ގަޑިއިރަށް އެ އަންނަނީ. ދެން ގިނަ މީހުންނަށް ފަހަރެއްގަ މި ފެންނަ މަންޒަރު، އެ މަންޒަރު ނުފެނިފަ ހުރެދާނެ. އެކަމަކު އެއީ ހެންވޭރު އެނބޫގަސްދޮރުގޭގަ އިންނަ ސޮނީ. ހަމަ މިހާރުވެސް ޖަނަވަރީ މަގުގަ ސޮނީގެ މާ ފިހާރަ އިންނަނީ ހަމަ އެ އިންނަ ތަނުގަ. ސޮނީ ހާޑްވެއާ މިއަދު އެތަނަށް ކިޔާނީ. ސައިކަލް ކާރީގަ އެހުރީ ބައްޕަ. ސިފައިންގޭގަ މަސައްކަތް ކުރަމުން ވަގުތު ލިބުނު މިކޮޅަށް އައިސް އޭރުއްސުރެން އެންމެ ދުރަށް ހަނދާން ދާ ހިސާބުން ފެއްޓިގެން ބައްޕަޔާ އެއްކޮށް މަސައްކަތް ކުރި މިއަދު އެންމެ ގިނަ މި އަހަރުތަކެއް ކަމަށް ހޭދަކޮށްލި އެކަކު ވަހީދު. އެހެމަ މަދަރުސާގަ އުޅުނު އިރުވެސް ހެސް ކިޔާފަ ކުޅެމުން، ކޮންމެސް ވަރަކަށް ކިޔަވަމުން، މަސައްކަތުގަވެސް އުޅެލެވޭ. ދެން މަދަރުސާ ނިންމާފަ، ދެން އޭރު އޮންނަ ގޮތުން އޯ ލެވެލް ނިންމީމަ ސަރުކާރަށް ޖެހޭ 3 އަހަރު ދެން 3 އަހަރުގެ ބޮންޑެއް އޮވޭ. 3 އަހަރު މަސައްކަތް ކުރަން. އެ ދެން ކުޅުމާ ވެސް އެއްކޮށް ދެން އޭރުން އެދަނީ. ވަޒީފާއަށް ދަމުން، ކުޅެމުން، ދެން ކޮންމެސް ވަރަކަށް މަސައްކަތުގެ ތެރެއިން އޭރުވެސް އެބަ ވަދޭ. ދެން ބައްޕަޔަށާ މަންމަޔަށާ މި ފުރުސަތުގަ އާދަޔާ ހިލާފަށް ޝުކުރު އަދާކުރަން އެބަ ޖެހޭ. ކުޅިވަރަށް އެހާ ގިނަ ވަގުތު ނަގަން މަގު ފަހިކޮށްދިނީތީވެ. އާދަޔާ ހިލާފް ގިނަ ވަގުތެއް މިކިޔަނީ ބޭނުން ވަރަކަށް، ހުރިހާ ވަގުތެއް ކަހަލަ ގޮތަކަށް. އެ ފުރުސަތު އޮތީ ލިބިފަ. ދެން އެކަން ކުރާ ހިތްވާލެއް ބޮޑުކަމުން އެކަމުގަ ހިފިއްޖެ. ދެން އެކަންތައް ކުރަމުން މި އަންނަނީ. މެނޭޖްމަންޓުގަވެސް ނިއު ރޭޑިއަންޓުގެ ކޮންމެސް ވަރަކަށް އެކަމުގަވެސް އުޅެލެވުނު. މެނޭޖްމަންޓާ ހިސާބަށް އައިމަ އޭރުގެ ވިސްނުން ބަދަލުވަމުން އައިގޮތުން ހިތަށް އެރީ، ފުޓުބޯޅައަށްޓަކައި އަހަރެން މި އުޅެނީ. އެހެންވީމަ ފުޓުބޯޅައިން ތަފާތު ދަރަޖައަކަށް މި ގައުމު އެބަ ޖެހޭ ދާން. އެހެންވީމަ އެއަށް ހިދުމަތެއް ކޮށްދެވިދާނެ ކަންނޭނގެ. ކޮށްދެވޭނެޔޭ. އެހެންވީމަ އެކަމޭ ކުރާނީ މައިގަނޑު ކަމަކަށް. ކޯޗިންނާ ހިސާބުން 1995ގަ ތަފާތު ދަރަޖައަކަށް އަދި ވިސްނުން ގެންދަން ޖެހުނު ދަތުރެއް ކޮށްލަން ލިބުނު ބްރެޒިލްއަށް 1995ގަ ކޯޗިން ކޯހެއްގަ ދާން ލިބުނު. އެދުވަހު ބްރެޒިލްއަށް ގޮއްސަ ކޯހުގެ ޑައިރެކްޓަރު މި ބުނަނީ، ފުޓުބޯޅަ ބްރެޒިލްގެ ފިރެހެން ކުއްޖަކު ދުނިޔެއަށް އަންނާނީ ބޯޅަޔަކާ އެއްކޮށްނޭ. ދެން އެ ބުނި ޖުމްލަޔާ އޭރު ކޮންމެސް ވަރަކަށް ބްރެޒިލްގެ ކުޅުންތެރިން ކުޅޭތަން ފެނޭ ޓީވީން. އެމީހުން ބޯޅަޔާ ދޯޅުކަމާ އޭތި ދެކެ ލޯބިން އުޅޭ ގޮތާ، އޭތި އަތުން ދޫނުވެގެން އުޅޭ ގޮތާ، އެ މަންޒަރު ފެނިއްޖެ. އެ މަންޒަރު ފެނުނީމަ އެނގިއްޖެ މި ފުޓުބޯޅަ ވެސް މި މުޅިން އެހެން ދަރަޖައެއްގަ ވިސްނުން ގެންގުޅެވިދާނެ ކަމެކޭ. ފުރަތަމަ ބިބިޗޭވް ދެން މި ވަރަށް ތަފާތު ވިސްނުމަކަށް ގެންދިޔަ ދަތުރެއްގެ ވާހަކަ މި ހިއްސާކޮށްލަދިނީ. އެކަމަކު، ފުޓުބޯޅައިގަ އަދި ތަފާތު ތަޖުރިބާއެއް އޭރާ ހިސާބަށް ދިވެހިރާއްޖޭގަ އެންމެ ތަފާތު އުފާވެރިކަމެއް ހަމައެކަނި ފުޓުބޯޅަ ޓީމަކަށް ނޫން. މުޅި ދިވެހިރާއްޖެއަށްވެސް ލިއްބައިދިން އެއްކަމެއް 91ގެ ސާފް ގޭމްސް. 91ގެ ސާފް ގޭމްސްގެ ވަރަށް މުހިއްމު ދެ މެމްބަރަކު މިތަނުގަ އެބަތިބި، މާއްޓޭއާ އިބްރާހިމް ހަމީދާ. ހަމައެކަނި 91ގެ ސާފް ގޭމްސްގަ ރިހި މެޑަލް ލިބުން، އެހެން ރިހި މެޑަލް ލިބުނީމަ މަންޒަރު ފެންނަ މީހުންނަށް ރިހި މެޑަލް ވެގެންނެއް ނޫން އެކަންތައްތައް މުހިއްމު ވަނީކީއެއް. ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން އަދި ހާއްސަކޮށް އެއީ ކެޕްޓަންކަން ކޮށްލަން، ގައުމީ ޓީމްގެ ކެޕްޓަންކަން ކޮށްލަން ލިބުނު ފުރުސަތު. ހިންގުމުގެ ދާއިރާގަ މިހާރު މިހާ ބޮޑަށް އުޅެވޭތީ އައިސް އެއްކޮށް އޭރަށް އިޝާރާތް ކޮށްލީމަ މީނގެނީ ގިނަ ބަޔަކު އެއްވެގެން. އޭރު އެއީ ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައިގަ އެއްބަޔަކު އަނެއްބަޔަކާ ވާދަވެރި ރޫހެއް އޮތްކަމަށް ވެއްޖިޔާ ދެން އެ 80ގެ 90ގެ އަހަރުތަކުގެ ވާހަކަ އެ ނުދައްކާ ނޯންނާނެ ވާނެ އެއްވެސް ގޮތެއް. 91ގެ ދަތުރަށް އެންމެ ބޮޑަށް އަހަންނަށް މިހާ ހިސާބަށް އައިއްސަ ވިސްނުމުގެ ހިންގުމުގެ ދާއިރާގަ ހާއްސަކޮށް ޓީމެއްގެ ގޮތުގަ، ހާއްސަކޮށް ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމުގަ ނަމޫނާ މިސާލެއް 91އަކީ. އެއީ އިނގޭ ގޮތުން ހުރިހާ ކްލަބްތަކެއް، ހުރިހާ ކްލަބެއް މިކިޔަނީ އޭރު ދެން ހަމަ ވިކްޓްރީ، ނިއު ރޭޑިއަންޓް، ވެލެންސިއާ، ލެގޫންސް ކަމަށް ވިޔަސް މި ޓީމްތައް ނިކުންނާނެ އެ ދެން ހަމަ މި ޝަހީދުވާން. ދެން މީ އައިބު ބަހެއް ނޫން ކަންނޭނގެ އޭރުގެ ފުޓުބޯޅައަށް އިޝާރާތްކޮށްފަ ބުނާކަށެއް. އެއްބަޔަކު ދިދައެއް ނަގައިފިޔާ ދެން އަނެއްބަޔަކު ނަގާނެ ދެން ދުވަހަކުވެސް ބަޔަކަށް ނުނެގޭނެ ވަރު ބޮޑު ދިދައެއް. ނަގާ ނިންމާލާއިރު އަނެއްކޮޅުގަ އިންނާނެ ދިދަ ތައްޔާރު ވެފަ. ނުނެގި އިންނާނީ. އިރުކޮޅަކުން ހިއްލާލާނެ އެ ދިދަ. މިގޮތަށް އުޅުނު ބަޔަކު ހަތިޔާރު ބަހައްޓާފަ މި މުބާރާތަށް ތައްޔާރުވި. މަގޭ ހަނދާނުގަ އޭގެ ކުރިން ވެސް، އޭގެ ފަހުން ވެސް ނުފެންނަ މަންޒަރެއް މީ. ގައުމުގެ ގައުމީ ޓީމް ދަތުރެއް ކުރަން މިދަނީ، އެހެންވެ ހިނގާށޭ ކްލަބްތަކުގެ މި ވާދަވެރިކަން ބާއްވާލާ މިކަމާ އުޅެލަމާ. ދެން ކަންދިމާކުރި ގޮތުން އެ ޓީމަށް ލިބުނީ ވެސް އާދަޔާ ހިލާފް މޮޅު ކޯޗެއް، މިކްލޯޝް ޓެމެޝްވާރީ، ހަންގަރީގެ. ދެން ކްލަބުން އެ ތަޖުރިބާއެއް ނެތް ލިބިފަކާއެއް ވިކްޓްރީގެ އެއް ތަނބު މާނާ، މާނާ އިބްރާހިމް ރަޝީދު. ކޯޗެއްގެ ގޮތުންނާ މެނޭޖަރެއްގެ ގޮތުން ދެން މި ދެ އާދަޔާ ހިލާފު ނަމޫނާ ދެމީހުން މި. ދެމީހުން ވަރަށް ގިނަ ފަހަރަށް ވާހަކަ ދައްކާލާއިރު ދުންކަނޑި ބުރައިން ދާނެ. ދެން ކުޅުންތެރިންގެ ގޮތުން އޭރު ބައެއްފަހަރަށް ހިތަށް އަރާ، އޭ މި ދެމީހުން ވާހަކަ ދައްކާއިރު މިތަނުގަ ހިޔެއް ނުވޭ ކެތްކުރެވޭނެ ހެންނެއް. އޭރު ދެން ފަހުން ކުޅުންތެރިން އެއްވެލާ އޭ މިވަނީ ކިހިނެއް ހެއްޔޭ ބުނީމަ ދެން ވިކްޓްރީގެ ބައެއް ކުޅުންތެރިން ބުނީ އޭ ހަމަ އެ ޓީމަށްޓަކައި މާނާ އެ އުޅެނީ. ދެން އެހިސާބުން މިއެނގެނީ ޓީމަށްޓަކާ މި ދެމީހުން ނުބުނާކަށް ވާހަކައެއް ނޯންނާނެކަން. ބުނާނެ އެއްޗެއް ބުނެފަ އެހިސާބުން ނިމުނީ. ދެން އުޅެނީ ޓީމާގެން. އެހެމަ 91ގަ ސިލްވަ މެޑަލް ލިބުނީމަކާ އެކަމާ ނުޖެހޭ ހައިރާން ވާކަށެއް. ދެން އެހިސާބުން ކުޅުން ނިންމާލީ. ދެން ކުދިކުދި ނިސްބަތުން މި ތަންކޮޅެއް ކުދި ގިނަ ކޯސްތަކެއް ކިޔެވުމުގަ މަދަރުސާ ނިންމާފަ ކުޅުން ވެސް ތަންކޮޅެއް މި ބޮޑަށް ދުރަށް ޖެހިލީމަ ކިޔެވުމާގެން އުޅެވުނީ. ދިގުކޮށް ކިޔަވަން ގޮއްސަކާ ނޯންނާނެ. އަހަރެއް ނޫނީ ހައެއްކަ މަސް އެގޮތަށް މަސައްކަތް ކުރަމުން ކިޔަވަމުން އެގޮތަށް ދެން 92 އެ ހިސާބުން ފެއްޓިގެން ވަރަށް ގިނަ ވަގުތު ހޭދަ ކުރެވިފަ ވަނީ. ދެން ހިސާބުން ފެއްޓިގެން މަސައްކަތާ ހިސާބަށް އަންނަން ކޮންމެސް ވަރަކަށް ފައްޓައިފިން. ދެން ކުރިން ފެނުނު ބައްޕަގެ މަންޒަރު. މަދަރުސާ، ފުޓުބޯޅަ، ކްލަބް، ގައުމީ ޓީމް. ފުޓުބޯޅަޔަކީ އާދަޔާ ހިލާފަށް ފިލާވަޅެއް ދިން ކަމެއް. އެންމެ ބޮޑު އެއް ފިލާވަޅު ދިން އެއް ހަރަކާތް ފުޓުބޯޅަޔަކީ. މިއަދުގެ ހަޔާތަށްވެސް، މިއަދު ދައްކާ ވާހަކަޔަކަށްވެސް، އުޅޭ ގޮތަކަށްވެސް، އޭރުގެ އުޅުމަށްވެސް. މަދަރުސާއަކީ އޭގެ އަނެއް މިސާލު. މަދަރުސާއިން ދިމާވި ރަހުމަތްތެރިން، މަދަރުސާއިން ނުދެވުނު ގޭ ކާރިން ދިމާވި ރަހުމަތްތެރިންނަކީ ވަރަށް ތަފާތު ފިލާވަޅެއް ދިން ބައެއް. މި ހުރިހާ އެއްޗިއްސަކަށްވުރެން ވެސް ބޮޑަށް މި ލިބޭ، މި ދެއްކޭ ވާހަކަ، މިއަދު މިތާ ހުރެގެން މި ދައްކާ ވާހަކަ، އިއްޔެ ކުރި ކަމެއް، ފުޓުބޯޅަ ކުޅުނު ގޮތް، މަސައްކަތް ކުރާ ގޮތް، އެ ފިލާވަޅު ދިން މީހަކީ ބައްޕަ. ފޮތްފޮތުން މިހާރު މި އިނގެނީ މިވެނި ކަމަކާ ގުޅޭ ގޮތުން، ކުންފުނި ހިންގާނެ ގޮތް، ޖަލްސާއެއް ބާއްވާނެ ގޮތް، ކަމެއް ކުރާނެ ގޮތް، ބޮޑު ކަމެއް ކުރާނެ ގޮތް، ދެތިން ކަންތައް ދިމާވެއްޖިޔާ އިސްކުރާނެ ކަމެއް، މީހުންނާ ވާހަކަ ދައްކާނެ ގޮތް، ބުނަންޖެހޭ އެއްޗެއް ބުނުން، މި ކަންތައްތައް ފޮތުން މި ފެންނަނީ މިގޮތަށް އުޅޭ މީސްމީހުންގެ ފިލާވަޅު ނަގާގެން ތަޖުރިބާ ހިއްސާ މިކުރަނީ. އޭގެ އެކަކު ބައްޕައަކީ. އެ ކަމެއް ހިނގާއިރު ހިތަށް އަރާނެ ސަހަރޯއޭ މިތަނުގަ ހުރެވުނީތީވެ. އެކަމް ފަހުން ދުރަށް ޖެހިލާފަ ވިސްނާލީމަ މިއިނގެނީ އޭ ހާދަ މޮޅު މީހެއްދޯއޭ މީ. ހަމަ ބުނަން ޖެހިގެންނޭ އެހެން އެބުނީ. ދެން އޭރު މަދަރުސާ ނިންމާފަ ދެން އެނގުނު އެއްޗެއް ހިފާގެން ނިކުތީމަ ހިތަށް އެރީ އޭ އަސްތަޣްފިރުﷲ، ދެން މި މުޅި ވިޔަފާރި އަތްމައްޗަށޭ ދެން އަންނާނީ. ދެން ބައްޕައަށް ހިންދެމިލެވޭނެ، ބައްޕަ ދެން ނުޖެހޭނެ މާގިނަ މަސައްކަތެއް ކުރާކަށެއް. އެކަމަކު އެހެންނެއް ނޫން ވީކީއެއް. ހަމަ އެންމެ ފަހު ދުވަހާ ޖެހެންދެކަށްވެސް މުޅިން އެހެން ތަފާތު ފިޔަވަޅެއްގަ ބައްޕަ ވަގުތު ހޭދަކުރަމުން ދިޔައީ. މި ވާހަކަ މިގޮތަށް މި ހިތްވަރާއެއްކޮށް މި ގެންނަން މި ކެރެނީ ފުޓުބޯޅަޔާ މަދަރުސާޔާ މިކަހަލަ ފިލާވަޅުތައް ކުރިމަތިން ފެނިފަ ހުރީމަ. އެ ފިލާވަޅު ލިބިފަ ހުރީމަ. ހާއްސަކޮށް ގޭތެރެއިން. އެހެމަ ފުޓުބޯޅައިން އެވަރުގެ މަންފާއެއް ކޮށްދިނީތީވެ އެބަ ޖެހެޔޭ ފުޓުބޯޅަޔަށް ކޮންމެސް އެއްޗެއް ދޭން. އެގޮތުން ކްލަބް ނިންމާ ދެން ހިތަށް އެރީ އެ އެފްއޭއެމްގެ މަގާމެކޭ ދެން އެހެން ވެއްޖިޔާ އެންމެ ބޮޑަށް އޮންނާނީ. ދެން ކަންދިމާކުރި ގޮތުން މާބޮޑަކަށް އެކަމުގެ ޝައުގުވެރިކަމެއް އެހެން ހުންނަނީކީއެއް ނޫން. އޭރު އެއީ އިލެކްޝަން އޮންނަ ޒަމާނެއް ނޫން. 2008ގަ ރަށުން ބޭރުގަ ހުއްޓަ ފުޓުބޯޅައިގަ އުޅޭ މި މީހުންގެ ތެރެއިން މިކަމުގަ އިސް މީހަކު ގުޅާލާފަ އަހައިފި އޭ. އޭރު އެފްއޭއެމްގެ ޗެއާމަނަކަށް އަބްދުއްޝުކޫރު، ކާމިނީޕޫލް އަބްދުއްޝުކޫރު ހުންނާނީ. އެއީ ސަމަރ ބްލޫ އިބްރާހިމް މަނިކުގެ ފަހުން. ޝުކޫރު އިސްތިއުފާ ދީފާނެ، ދެއްވަފާނެ. އެހެންވީމަ އަހަރެންގެ އެބަހުރި ހެއްޔޭ މިކަންތައް ކުރުމުގެ އެއްވެސް ކަހަލަ އިންޓްރެސްޓެއް؟ މި ކޮށްދީފާނެ ހެއްޔޭ؟ ތިމަންނަމެން އެންމެންނަށް އެއްބަސްވެވޭ ނަމަކީ ކަލީމޭ. ދެން ވަރަށް ވިސްނާ ކަމަށް ހެދިން. އެކަމަކުވެސް ދެން ޖަވާބަކީ އެހުމުގެ ކުރިން ވެސް އާނއެކޭ. އެހެމަ އާނއެކޭ ބުނެފިން. ދެން އެކަމް ކަންދިމާކުރި ގޮތުން އޭރު އެއީ ރަށު ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް އިލެކްޝަން ވެގެން، ވަރަށް ބޮޑަށް އިންތިހާބީ މަގާމްތައް މި ބައިވަރު ބަޔަކު ޝާމިލްވާ ކަމަށް ވެއްޖެއްޔާ އިންތިހާބު ވެގެން މަގާމްތަކަށް އަންނަން މެދުވެރި ކުރަން ބޭނުންވެފަ އޮތް ޒަމާނެއް. އެކަމަކު، މި އެ މަގާމުގަ ހައެއްކަ މަސް، އަށެއްކަ މަސް ހުރިން. އެކަމަކު، އެންމެ ބޮޑު މަސައްކަތެއް އޭރު މި ކުރީ އިންތިހާބު ބޭއްވުމަށްޓަކާ. އަސާސީ ގަވާއިދާ އެއްޗިހި ހަމަ ސުމަކުން އެއްޗިހި ހައްދާގެން ކޮށާ މަށާގެން އެކަންތައްތައް ކުރީ. ދެން ވަރަށް ފޯރީގަ އެކަންތައްތައް ވޭތޯ މި އުޅުމުގެ ތެރޭގަ. އެކަމަކު އެ ލައްވެއް ނުލި. އިންތިހާބަކުން މޮޅެއް ނުވި. ދެން ކަންދިމާކުރި މިރޭ މިތަނުގެ އެބައިން އާޒިމް އެރޭ މޮޅުވި. އެ ދުވަހު މޮޅުވި. ދެން ވަރަށް މާޔޫސްވި. ވަރަށް ބޮޑަށް މާޔޫސްވި. އެއީ، ދެން އެކި މީހުން ކަންތައްތަކާ ދޭތެރޭގަ ދެކޭނީ އެކި ގޮތަށް. ދެން އަހަރެން ދެކޭ ގޮތް ނުޖެހޭ ކޮންމެހެން ރަނގަޅު ވާކަށެއް ވެސް. އެއީ ހަމައެކަނި ގޮތަށް ވެސް ވާކަށް ނުޖެހޭ. ދެން އެކި ގޮތްގޮތުން މީގެ ތެރޭގަ އުޅެވޭތޯ މި ބަލަމުން ދިޔައީ. ދެން ކަންދިމާކުރި ގޮތުން އެ ފުރުސަތެއް ނުލިބުނު. ދެން އައީ އޮލިމްޕިކް ކޮމިޓީގެ އިންތިހާބު. އެއީ އެ ގައުމެއްގެ ހުރިހާ ކުޅިވަރެއްގެ މައްޗަށް ބަސް ކިޔާ ޖަމިއްޔާ. އެ ދަތުރުވެސް ނިމުނީ އެގޮތަށް. އިންތިހާބަކުން މޮޅެއް ނުވި. ދެން ކުރީ ފަހަރަށްވުރެސް ކަންދިމާކުރި ގޮތުން އެ ފަހަރު މާޔޫސްވި. ކިހިނެއް ވެގެން ކަމެއް ނޭނގެ. ދެން އެކަމުގަވެސް މާޔޫސް ކިހިނެއް ހެއްޔޭ މިވީ؟ މިދެން މިތަނަށް ދެވެން ޖެހޭން ނޫން ހެއްޔޭ؟ މަށަށް ކޮށްދެވޭނެ ބައިވަރު ކަންތައްތަކެއް ހުންނާން ނޫން ހެއްޔޭ؟ އެ ފިކުރެއްގަ މި އުޅެނީ. އަނެއްކާވެސް ކުޑަ ތަންކޮޅެއް ދުރަށް ޖެހިލަން ޖެހުނީ. ފުޓުބޯޅަޔާ ވެސް ދުރަށް ދެވިއްޖެ. ކުޅިވަރާ ވެސް ކޮންމެސް ވަރަކަށް ދުރަށް ދެވިއްޖެ. ދެން އެހެން އަންނަމުން އައިސް 2004ގަ އެއީ ހަޔާތަށް އޭރު ބަދަލެއް ގެނުވި ކަމެއް. ދެން ދުނިޔޭގަ އެ ހިސާބަށް ނަޒަރު ހިންގާލެވޭ މީހެއް ވެއްޖިއްޔާ ހައިރާން ވާކަށް ނުޖެހޭނެ 2004ގެ ޑިސެމްބަރު 26ގަ ކޮން ކަމެއްބާއޭ ދުނިޔެއަށް ދިމާވީ. ސުނާމީ. ދެން އާއިލާގެ އެދުހު އެ ދަތުރުގަ ބައިވެރިވި ބައެއް މެމްބަރުން ވެސް މިތަނުގެ އެބަތިބި. ސުނާމީ 9:30 ކޮންމެސް އިރެކޭ ހަނދާން ވަނީ، 36 އެހާކާ ހިސާބުގަ. ދެން މާ ބޮޑު ރަށެއްގަވެސް ނޫން ތިބެވުނީކީއެއް. އެދުހުގެ ހެނދުނު 6:30ގަ މާލެ ނައްޓާލި. ގޮސް، އެ ރަށަށް ގޮސް، ސައިބޯލައިގެން އަތިރިމަތީގަ ތިއްބަ ކުޑަކުޑަ ރާޅެއް އަންނަން ފެއްޓި، އެ ރާޅު ބޮޑުވެއްޖެ. 20އަކަށް ސިކުންތު ތެރޭގަ ރަށުގެ އަނެއް ފަރާތުގަ އެންމެން ތިބި. އެދުހު ރާޅާ އެއްކޮށް ބޭރުގަ، ބޭރަކަށް އެއްލައިލި މީހުންގެ ތެރޭގަ މަށެއް ނުހިމެނޭ. ދެން ފައި ވިއްދާފަ މަޑުކޮށްލެވުނު ކޮންމެސް ގޮތަކުން މާ ދުރަކަށް ނުދެވުނު. ފަހަތުން އިރުކޮޅަކުން މީހަކު އައިސް ކަރުގަ ހިފާ ބައްދާފި. ދެން ރަނގަޅަށް ބަލާލިއިރު ގޭގަ ގެންގުޅޭ މީހެއް. އާންމު ގޮތެއްގަ މީ ހަތަރު ކަޅި ހަމަކޮށްފަ ބަލާވެސް ލާނެ މީހުންނެއް ނޫން މީކީ. އެމީހުންނަށް ވެސް ގަދަރު ކުރަން، އެމީހުން ވެސް އިންތިހާ ދަރަޖައަށް ގަދަރު ކުރާނެ. އެކަމު މި ހާލަތުގަ އެނޫން ގޮތެއް ނެތޭ. އިރުކޮޅަކުން ދެވަނަ މީހެއް ކާރިއަށް އައިސް ބުނެފި، ވަރަށް ގިނަ ކޮއްކޮތައް އެބަ އުޅޭ. އަހަންނަށް އެމީހުން ކިޔާނީ މުހައްމަދުބެ. ގެންގުޅޭ މީހުން ވެސް މުހައްމަދުބެ ކިޔާނީ. މުހައްމަދުބެ އަހަރެން ވެސް ހިފަހައްޓާށޭ. ދެން އޭރު ދޮންނަ މެޝިނެއް ހިނގާދާނެ، ދޮރެއް ހިނގާދާނެ، ކާރިން ގޭސް ފުޅިއެއް ހިނގާދާނެ، ބައެއް އެއްޗިހި ގޭސް ގައިގަ ވެސް ޖެހޭ. އެތަނުން އެކަތީގަ ހިފާފަ ގޭސް ފުޅިއެކޭ ހަނދާން ވަނީ. އޭގެ ހިފާފަ އޭނާ އަތަށް މިދިނީ މީތީގަ ހިފަހައްޓައިގެން އޮންނާށޭ. ދެން އޭރަކު ނޭނގެ ފަހުން މި އެނގެނީ ފަތަން ނޭނގޭ މީހެއް އަތަށް ކޮންމެ އެއްޗެއް ދިނަސް އެކުނި ހިފާނެކަން. ދެން ދެންމެ މި ކިޔާދިނީ ގާތްގަނޑަކަށް ސިކުންތެއް 2 ސިކުންތު ތެރޭގަ ހިނގާ ދިޔަ ކަންތައްތަކުގެ ވާހަކަ. އެ ކަންތައްތައް ހިނގަމުން ދިޔައިރު އޭނަ ކާރި މި ބުނަނީ މީތި ހިފާށޭ އަންނާނަމޭ މީނަ އެއްގަމަށްލާފަ. އޭރު ގާތްގަނޑަކަށް 10 ވަރަކަށް ފޫޓު އިންނާނީ. ދެން ވަރަށް ހިތްވަރު ކޮށްފަ އެއްގަމަށް އޭނަ ލާފަ އެތެރެއަށް އާއިރު އެކަކު ވެސް ނެތް. އޭރު އޮތީ މިހާ އުނަގަނޑާ ހިސާބުގަ އިސްކޮޅަށް ފެން އޮންނަ ކަމަށް ވެއްޖިޔާ ކަށިމައްޗާ ހިސާބަށް. ދެން ފަހުން މި އެނގެނީ ރާޅު އައިސް ދެން ރާޅާ އެއްކޮށް ވަރަށް ބޮޑަށް ތިލަވެގެން ދާކަން. އޭނައެއް ނެތް. ދެން އާއިލާގެ އެހެން މީހުންތައް ބޭރުން ވަރަށް ދުރުން މި މީހުން ފެންނަހެން އެބަ ހީވޭ. ދެން އެކަމުގަ މުޅި އެދުހު އުޅެފަ ގެޔަށް އެދުހު މެންދުރު ފަހު ހަވީރު މި އާދެވުނީ އެކަކު ނުލާ. ދެ ދުވަސް ފަހުން ފަތީނާ، ފަތީނާއަކީ އަންހެނުން، ފަތީނާއަކީ ނަރުހެއް. ހަށިގަނޑެއް އެބަ ޖެހޭ ޔަގީން ކުރަން. ކާކުގެ ހަށިގަނޑެއްތޯ؟ ފަތީނާ ދިޔައިރު މަގޭ އަތުން ދޫވި އެއް އެހީ، ގޭގެ އެހީތެރިޔާ އެއްގަމަށް ލާފަ، އަނެކަކު ބަލާ ދާން ދިޔަ މަގުމަތީގަ ގެއްލުނު މީހާ ދެ ދުވަސް ފަހުން އޭނަގެ މަރުވެފައި ހަށިގަނޑު. އެހާތަނަށް ތަފާތު ފިލާވަޅެއް ލިއްބައިދިން ކަމެއް އެކަމަކީ. 2004. އޭގެ ކުރިއަށް މަގޭ ވިސްނުން ވަރަށް ބޮޑު ދަރަޖައަކަށް ބަދަލު ކޮށްލި ކަމެއް، ވަރަށް ގިނަ ދުވަސް ވަންދެކަން އެއްކޮށް އުޅެ، ވަރަށް އުއްމީދީ ހުވަފެނެއް ދެކި، ވަރަށް ފޮނި މަންޒަރުތަކާ އެއްކޮށް މުސްތަގްބަލެއް ބިނާ ކުރެވޭނެ ކަމުގެ އުއްމީދާ އެއްކޮށް ފެއްޓި ކައިވެންޏެއް ރޫޅުން. މީހުންނާ ދޭތެރޭގަ ދެކޭ ގޮތް ވަރަށް ބޮޑަށް ބަދަލުކޮށްލި ހާލަތެއް އެ ހާލަތަކީ. ދުވަސްތަކެއް ނެގި އެ އަޑިގަނޑުން އަރައިގަންނަން. އަހަރުތަކެއް. އޭގެ ފަހުން މާތް ރަސްކަލާނގެ ރަޙުމަތްފުޅުން އިތުރަށް އިތުރު މީހަކާ ދިމާވެ، މިއަދު 14 އަހަރުގެ ދަރިފުޅެއްވެސް އެބައިން މިތަނުގަ. ދެން ކަންދިމާކުރި ގޮތުން ސްކޫލްގަޔާ ގޭދޮރުގަ އެއްކޮށް އުޅުނު ވަރަށް ގިނަ އޭރުގެ ކުދިން، އެމީހުންނަށް، އޭގެ ބައެއް މީހުންނަށް ކާފަ ކީ ދުވަހު މަށަށް ބައްޕަ މި ކީ. އެކަމަކު ހިތުގެ އަޑިން ގަބޫލު ކުރެވޭ އެކަމެއްގެ ވަގުތު ޖެހުނީމޭ އެކަމެއް ވާނީ. އެހެންވީމަކާ މިހުންނަނީކީއެއް ޖަދަލުކޮށް، މިހުންނަނީކީއެއް މާޔޫސްވާން، މާޔޫސްވެގެންނެއް އިންސާނާޔަށް ގަދަވެވޭނެ ކަންތައްތަކެއް ނޫނޭ، މީކީއެއް ނުވެސް ވާނެޔޭ. އެ ނޫނޭ އެކަންތައް އޮންނަ ގޮތަކީ. ވަރަށް ބޮޑަށް ބޭނުންވި މަގާމެއް އެފްއޭގެ ޗެއާމަން ކަމަކީ. ވަރަށް ބޮޑަށް ބޭނުންވި މަގާމެއް އޮލިމްޕިކް ކޮމިޓީގެ ޗެއާމަންގެ މަގާމަކީ. އެކަމެއްވެސް ނުވި. އާދަޔާ ހިލާފަށް މާޔޫސްކޮށްލި ކަމެއް. ކިހިނެއް ހެއްޔޭ ތިމަންނަޔަށް ފުޓްބޯޅައިން މި ލިބުނު ގަދަރާ އުފާވެރިކަން ތިމަންނަ ދެން ކިހިނެއް ހެއްޔޭ އެ އަގު އަދާކުރާނީ؟ ދެން ދުރަށް ޖެހެމުން ޖެހެމުން އައިސް މަސައްކަތުގެ ތެރެއަށް ވަރަށް ބޮޑަށް މި ވަނީ. މަސައްކަތުގެ ތެރެއިން އައި ވަރަށް ބޮޑު ބަދަލަކީ، އަބަދުވެސް މަދަރުސާ ދައުރު ފިޔަވާ، އޭގެ ފަހަތުން މަދަރުސާ ނިންމާފަ ކުރިން ވެސް އިޝާރާތް ކޮށްލެވުނު ކަންނޭ، އަދި ކިރިޔާ އެހިސާބުންނޭ ކިޔެވުމުގެ ރޫހު މި އަންނަން ފެއްޓީ. ދެން ހިންގުމުގެ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް ބައިވަރު ކުދިކުދި މެދުމިނުގެ އަދި ކުޑަތަންކޮޅެއް ދިގުން ނަމަވެސް، ލީޑަޝިޕް، އޯގަނައިޒޭޝަން، ޓީމް، މިވައްތަރުގެ މާކެޓިން، މިކަހަލަ ބައިވަރު ކުދިކުދި ކޯސްތަކާ ބައިވަރު ކިޔެވުމުގެ ކަންތައްތައް ކުރެވި ކުރިން ވަރަށް ކުރާހިތުން މައުލޫމާތުވެސް ހޯދުމުގެ ގޮތުން އެކަންތައްތައް މަސައްކަތު ތެރޭ ގެނައުމަށްޓަކާ. ދެން ވަކި ހިސާބަކުން ހިތަށް އަރައިފި އޭ، މި އެބަ ޖެހެޔޭ އެއްކޮށް މަސައްކަތް ކުރާ މުވައްޒިފުންނަށް ވެސް މި ފޯރުކޮށްދޭން. އެހިސާބުން ފެއްޓިގެން އަމިއްލަ ކުންފުނީގަ މަސައްކަތްކުރާ މުވައްޒިފުންނަށް މިކަންތައްތައް ދަސްކޮށްދޭން ފެއްޓުނީ. ފެއްޓުމަށްފަހު ހިތަށް އަރައިފި އޭ، އަސްތަޣްފިރުﷲ، މިއޮތީ މާ މަޖާ ކަމެކޭ. ދުވަހުން ދުވަހަށް މިކުރާ މަސައްކަތުގެ ކަންތައްތަކަށްވުރެ މިކަންތައް މާބޮޑަށް ގަޔާވެއްޖެ. އޭގެން އަނެއްކޮޅުގަ ތިބޭ މީހުންނަށް މަންފާ ކުރަން ފައްޓައިފި. އެމީހުންގެ އުޅުން ބަދަލު ކުރަން ފައްޓައިފި. އެކަކު އަނެކަކާ ދޭތެރޭގަ މި އޮންނަ މުއާމަލާތް ކުރުމާ އެ ބަދަލުތައް ގެންނަން ފައްޓައިފި. ވަރަށް އިތުބާރާ އެއްކޮށް އަމިއްލައަށް ވިސްނާ ވިސްނުމުން ޖަވާބު ލިބެން ފައްޓައިފި. އޭރު ފިހާރައިގަ ނޫނިޔާ ކުންފުނީގެ އިށީނދެ އިންނަ ގޮނޑީގަ މުހައްމަދު ކަލީމްގެ ނަމެއް ނޫނޭ އިންނަނީކީއެއް އިސް ގޮނޑީގަ ޖަހާފަކާއެއް. ބައްޕަ ނިޔާވަންދެކަށްވެސް ބައްޕަޔަކީ ކުންފުނީގެ 100% ހިއްސާދާރު، ކުންފުންޏެއް ނޫން. ބައްޕަގެ ނަންމައްޗަށް ރަޖިސްޓްރީ ވެފަ އިންނަ ވިޔަފާރިއެއްގެ 100% ހިއްސާދާރަކީ ބައްޕަ. ދެން ބައްޕަގެ ދަރިން ހަ ފިރިހެން ކުދިންނާ ތިން އަންހެން ކުދިންނާ. ދެން ބައްޕަ ދައްކާ ނަމޫނާޔާ ގޭތެރޭ މަންމަގެ ފަރާތުން ފެންނަ މިސާލުތަކާ ވާހަކަޔާ އެންމެން އެއްކޮށް ގެންގުޅެން ބޭނުންވާލެއް ބޮޑުކަމާ، އެކަމަށް ތަރުހީބު ދިނުމާ، އެކަމަށް މަގުފަހިކޮށްދިނުމުގެ މި މަންޒަރު ޝައްކެއްވެސް ނެތް މިންވަރަށް ފެނިފަ މި އޮންނަނީ. ދެން އެއާ އެއްކޮށް މި އަންނަނީ ފުޓުބޯޅައިން ހިދުމަތްކޮށްދިނުން، ގައުމަށް ފުޓުބޯޅައިގެ ތެރެއިން ހިދުމަތްކޮށްދިނުން، އަދި މީހުން ބިނާކުރުން. ދެން ގޮނޑީގަ މި އިންނަނީ މުހައްމަދު ކަލީމެއް ނޫނޭ، އެމްޑީއޭ އިންނަނީ. އޭރު ދެ ކޮއްކޮ އުޅޭނެ ވިޔަފާރީގަ އެއްކޮށް، އަބްދުﷲ ކަލީމާ މޫސަޔާ. މިއަދު މޫސަޔަކީ ކުންފުނީގެ އިސް ހިންގުންތެރިޔާ. އެމަ އެދުވަހު ވަރަށް ހިތްވަރާއެއްކޮށް މަޑުމަޑުން މަޑުމަޑުން މި ކިޔަވާދިނުމާ މިކަންތައްތަކުގެ ތެރެއިން ކުންފުނީގެ ތެރެއަށް މިހާރު އެކަމަކު އެބައި ބޮޑަށް ދާނީ ބޭރު ކުންފުނިތަކަށް. އެހެން ފަރާތްތަކަށް މި ހިންގުމުގެ ޓީމް މިކަންތައްތައް ދެން ކުރަން ފެއްޓީ. މިހެން އުޅުމުގެ ތެރޭގަ ދެން މެދުވެރިވި ފިލާވަޅަކީ އެހާތަނަށް އަދި ދުވަހަކުވެސް ނުލިބޭ ކަހަލަ ފިލާވަޅެއް. އެ ފިލާވަޅުގެ ކުޑަ ތަންކޮޅެއް މީގެ ކުރިން ހިއްސާކޮށްލަދިނީ. އަދި ހަނދާންކޮށްލަދޭނަން. އެއްދުވަހަކު 2013ގަ މަންމަ ބުނެފި ކޮރެއް ޖަހަނީ ހެއްޔޭ ތި؟ ދެން ބުނެފި އުހު ކޮރެއް ޖަހަނީކީ ނޫނޭ. އެކަމް މަންމައަށް އެބަ ފެނޭ ކޮރެއް ޖަހާތަން. މިސްކިތަށް ދެވޭއިރު އެތަނުން މާ ކުރިއްސުރެން ދަނޑުމަތިން ފެންނަ ބައެއް ރަހުމަތްތެރިން އެބަ ބުނެ އޭ އަދިވެސް ހަމަ ކުޅެވޭނެ ކަމަށް ހީކޮށް ގޮސް ކުޅެގަތީ ހެއްޔޭ؟ ދެން މި ބުނަނީ ކިހިނެއް ހެއްޔޭ ވީ؟ ތި ޖަހަނީ ނުހޭ ކޮރެއް. އޭރު މަށަކަށް ނޭނގެ އަދި ކޮރެއްކަމެއް މި ޖެހެނީކީއެއް. ދެން އޭގެ ދެތިން ދުވަސް ފަހުން އަމިއްލައަށް އިހުސާސުވާން ފައްޓާފި. މި ވާގޮތަކީ ކަނާތު ފައި ކުޑަކޮށް ހިފޭއްޓެނީ. މި އޭގެ 3 ހަފްތާ ކުރިޔާ ހިސާބަށް ރޯގާއަކާ ހުމެއް އުޅޭތީވެ އެއްވެސް ކަހަލަ ކަސްރަތެއް ނުކުރަން. ދެން ޝައްކުވާނެތާ ކީއްވެގެންތޯ މިކަންތައް މި ކުރެވެނީ. ދެން އޭރު 2013ގަ ދަރިފުޅު 2.5 އަހަރު އޭނަޔާ އެއްވަރަށް ހިފާއްޓާ ނުލެވޭ ހިސާބަށް ހިނގައްޖެ ދެތިން ހަފްތާ ތެރޭގަ. ދެން އެ ހިސާބުން ޑޮކްޓަރަށް ފުރަތަމައިނުން ދިޔައީ. ފުރަތަމައިނުން ދިޔައީ ކަށީގެ ޑޮކްޓަރަކަށް. އެމްއާރްއައިއެއް ހަދާފަ، ބަލާފަ، ލައްކަ ގިނަ ގޮތްގޮތަށް އުޅެގެން ވެސް ކަށީގެ ލިގަމެންޓެއްގެ އެކަހަލަ އަނިޔާއަކާ ގުޅޭ އެއްވެސް ކަމެއް ފާހަގައެއް ނުކުރެވުނު. ދެން ދިޔައީ އޭރު މާލޭގަ އިންނަ ހަމައެކަނި ނިއުރޮލޮޖިސްޓް ކައިރިއަށް. އޭނަ ކައިރިއަށް ގޮސްގެންނެއް ވެސް ހަމަ އެއްވެސް ގޮތަކަށް ވާނުވާއެއް ނޭނގުނު. ދެން ދިޔައީ ރަށުން ބޭރަށް މަސައްކަތުގެ ދަތުރެއްގަ އޭރު ދާން އޮތް ދަތުރަކާ ވެސް ގުޅިގެން ޗެކަޕެއް ވެސް މާ ކުރިއްސުރެން ހަމަޖައްސާފަ އޮތީމަ އެކަމާ ވެސް ގުޅިގެން ވަކި އެހެން ޑޮކްޓަރަކަށް ވެސް ދެއްކުމުގެ ނިޔަތާ އެއްކޮށް ގޮސް ޗެކަޕް ހެދިއިރު އާދަޔާ ހިލާފް ކަމެއް ނެތް. ގިނަ ކަންތައްތައް ރަނގަޅު. ދެން ގޮސް މި ދެއްކީ ކުޅިވަރުގެ ޑޮކްޓަރަކަށް. ދެން އޭނަ ވަރަށް ބަލަބަލާފަ ފޫކޮޅަށް އިންޖެކްޝަނެއް ޖަހައިފި. ރަނގަޅު ވަރަކަށް ތަދުވެސް ވާ އިންޖެކްޝަނެއް. ދެން ބުނެފި 3 ހަފްތާ ތެރޭގަ ރަނގަޅުވާނެހެންނޭ ހީވަނީ. ޔަގީންކަމެއް ނުދޭ. ހަފްތާއެއް ވެއްޖެ، 2 ހަފްތާ ވެއްޖެ، 3 ހަފްތާ ވެއްޖެ. އެއްވެސް ބަދަލެއް ނާދޭ. ދެން އެހެން ޑޮކްޓަރެއް ހޯދާ ހިސާބަށް ހިނގައްޖެ. އިތުބާރު ކުރެވޭ އެހެން ޑޮކްޓަރެއް ކައިރީގަ ބުނެފިން އެބަ ޖެހޭ މިވެނި މިވެނި ކަހަލަ ކަމެކޭ ވާނުވާއެއް ނޭނގޭ. ދެން ވަރަށް ބަލާ ބުނެފި ތިމަންނަޔަކަށް ކަށީގެ ކަމެއް އެއްވެސް މިކަހަލަ ކުޅިވަރަކާ ގުޅޭ ނޫނިޔާ އަނިޔާއަކާ ގުޅޭ ކަމެއް ފާހަގައެއް ނުކުރެވޭ. ދެން އަހަރެން ބުނެފި އޭނަ ކައިރީގަ އެހެން ވެއްޖެއްޔާ ނިއުރޯ ސަރޖަންއެއް ނޫނިޔާ ދެން މީތި ދެއްކޭނެ މީހަކު އަޅެ ހޯދާލަދީ ބަލާށޭ. ބުނީމަ އޭނަ ބުނީ ތިމަންނަ ރަހުމަތްތެރިން ތިބޭނެ ކިޔާފަ އެހެން މީހަކަށް ހަވާލުކޮށްފި. ދެން އެހާތަނަށް އައިރު ދެ އެމްއާރްއައި ނެގިއްޖެ، މާލޭން އެމްއާރްއައިއަކާ މި ދެވަނައަށް މި ދިމާވި ޑޮކްޓަރަށް. ކަން ދިމާކުރި ގޮތުން އެއީ މަސައްކަތުގެ ދަތުރެއްގަ ވަރަށް ގިނައިން އޭރު ދާން ޖެހޭތީވެ ސިންގަޕޫރުން ދިމާވި ޑޮކްޓަރެއް. އެމްއާރްއައިއެއް، ވަރަށް ސާފު އެމްއާރްއައިއެއް ހައްދާގެން އެއަކުން ދިމަލެއް ނުވި. ދެން އޭނަ ފޮނުވީ ނިއުރޮލޮޖިސްޓެއް ކައިރިއަށް. އޭނަވެސް ފުރަތަމަ އެމްއާރްއައި ބަލާފަ ބުނެފި އެބަ ހުއްޓޭ ބުރަކަށީގަ ތިރީގަޔާ މިތާ އުނަގަނޑާ ހިސާބުގަ މާބަދާގަ ތިރީގަޔާ މަތީގަޔާ އަޅިކުލާގެ އެބޭނެ ދެތިން، އަޅިކުލާގެ ދެތިން ތަންކޮޅު ޝައްކު އުފެދޭ. އެހެން ޑޮކްޓަރެއް ކައިރިއަށޭ މި ފޮނުވާލަން ޖެހޭނީ. ދެން އެހިސާބުން ހިތަށް އަރާފި މިވެދާނެ ކުޑަކުޑަ ކަމަކަށްވެސް، މިވެދާނެ ވަރަށް ބޮޑު ކަމަކަށްވެސް. ދެން 2013ގެ އެދުވަހު ހިތަށް އެރި އެއްޗެއް ހާމަ ކޮށްލުމަކީ ކޮންމެހެން ކުރަން ނުޖެހޭ ކަމެއް ވެސް ނޫން ކަންނޭނގެ. އެއީކީ މާ ލަދުވެތި ކަމެއް ވެސް ނޫން. ވަރަށް ކުޑަ ކަމަކަށް ވެދާނެ، ވަރަށް ބޮޑު ކަމަކަށް ވެސް ވެދާނެ. އެކަމަކު ހިތެއް ނުބުނެޔޭ ނޫނިޔާ ގާތްގަނޑަކަށް ޔަގީނޭ އެޗްއައިވީއެއް ނޫނޭ. އެދެން ވަރަށް ބޮޑަށް ޔަގީންވި. ހިއެއް ނުވޭ އެޗްއައިވީއަށް މިކަންތައް ވާނެ ހެންނެއް. ދެން ބުނެފިން ޑޮކްޓަރު ކާރީގަ. އެހެންވީމަ ކޮންކަހަލަ ޑޮކްޓަރެއް ކާރީ ހޭ ދެން ފޮނުވާނީ؟ ބުނެފި އޮންކޮލޮޖިސްޓެކޭ. ދެން ދެއަކާ ދެއަކާ އެއްކުރީމަ ހަތަރެއްކަން އިނގޭ. އޮންކޮލޮޖިސްޓަކީ ކާކުކަން ވެސް އިނގޭ. އޮންކޮލޮޖިސްޓަކީ ކެންސަރުގެ ދާއިރާ. ރޯދަ މަހެއް. އެކަނި ކުރަމުންދާ ދަތުރެއް. އެއް ހޮސްޕިޓަލުން ދެވަނަ ހޮސްޕިޓަލަށް އޮންކޮލޮޖިސްޓް ކާރިއަށް 20 މިނެޓުގެ ބަސް ދަތުރެއްގަ ދިޔައީ. ދިޔާމަ އޮންކޮލޮޖިސްޓް ބުނެފި މިހިން މިހިންނޭ. ބޮޑަށް ވައްތަރީ ކެންސަރުގެ ބާވަތަކާއޭ، ޔަގީނެއް ނޫނޭ. ދެން އެ ދެވެނީ އެދިމާލަށްކަން އެބަ އިނގޭ. މި ހިޔާލު ބޮލަށް އާތަނާ ކުއްލިއަކަށް އެތެރެއިން އެހެން އަޑެއް އެބަ ކިޔާ. ދެން ވަރަށް ގިނަ މި ހާލަތަށް މީހާ މެދުވެރިވީމަ، ވަރަށް ގިނަ މީހުންނަށް ކުރެވޭ ސުވާލެއް، އިނގިރޭސި ބަހުން އެ ވަރަށް އާއްމު ދެ ބަސް ވީމަ ބުނެލާނަ، ވައި މީ؟ ކީއްވެހޭ އަހަރެން؟ އެއްވެސް ގޮތަކަށް ޖަދަލު ކުރުމުގެ ރޫހަކު ނޫން މަށަށް ވައި މީ، ކީއްވެހޭ އަހަރެން؟ އެކަމަކު ތަހުލީލީ ނަޒަރަކުން ތިހާ ވަރަށް މަސައްކަތް ފިޓު، ތިހާ ފިޓު މީހަކު، ކެއުމަށް ތިހާ ސަމާލުކަން ދޭ މީހަކަށް ކީއްވެގެން ބާއޭ މުހައްމަދު ކަލީމަށް ކެންސަރު؟ ދެން ހަމަ ވަރަށް ޔަގީންވޭ އެކާ އެ ޖަދަލު ކުރުމުގެ ރޫހަކު ނޫންކަން އެ ވާހަކަ އައީކީއެއް. ދެން އެކަމަކު އެތެރެއިން އެހެން އަޑެއް އިރުކޮޅަކުން ބުނަން ފައްޓައިފި. އޭ، ކަލީމަކަށް ކޮންމެހެން ޖެހޭކަށް ނުޖެހޭ ދޯ އެ ކެންސަރެއް؟ ކަލީމް އިސްތިސްނާ ވަނީ ކީއްވެ ހެއްޔޭ ކެންސަރުން؟ މާ މޮޅު ކަމެއް ކޮށްލެވުނު މީހެއް ހެއްޔޭ ކަލީމަކީ؟ ނޫނިޔާ އެހެން މީހުންނާ ވެސް ތަފާތު މީހެއް ހެއްޔޭ ކަލީމަކީ؟ ތި ދެން އެންމެން އެ ދައްކާ ވާހަކަޔަކީ ގައުމީ ޓީމަށް ކުޅުނު ވާހަކަ ދޯއޭ، ގައުމީ ޓީމްގެ ކެޕްޓަންކަން ކޮށްލި ވާހަކައެއް. އެހެން މި ކަންތައް ވެސް މެދުވެރި ނުވާންވީ ހެއްޔޭ ކަލީމަށް؟ އެވަރުގެ މީހެއްގެ ވާހަކަ ހެއްޔޭ ތި ދައްކަނީ؟ ހަމަ އިސާހިތަކު އެހެން އަޑެއް އައިސް ބުނެފި. އޭ، މައިތިރިވާށޭ. ﷲ ތަޢާލާއޭ އިންސާނާ ދުނިޔެ ގެންނަވާނީ. ގެންދަވާނީ ވެސް ހަމަ ﷲ ތަޢާލާއޭ. އެ މޮޅު ގޮތަކީ މިކަމާ ޖަދަލު ނުކޮށް، ޒުވާބު ނުކޮށް، ނުރުހި، މާޔޫސް ނުވެ، މިކަމާ ކުރިމަތިލަމާ ހިނގާށޭ. ރަނގަޅު ޑޮކްޓަރެއް ހޯދާފަ، ކީއްތޯ ކުރަންވީ ބަލާފަ، އެކަމާގެން އުޅުން ނޫން ކަމެއް ނެތެއް ނޫން ހެއްޔޭ ކުރެވޭކަށެއް؟ މި ހަމަ ސިކުންތުކޮޅެއްގެ ތެރޭގަ ކުރެވުނު ސުވާލުތަކާ އައި ޖަވާބަށް. ދެން އޮންކޮލޮޖިސްޓް ކާރީގަ މި ވާހަކަ ދައްކާފަ އޭނަ ބުނެފި ދެކަމެއް، ދެގޮތެއް އެބައޮތޭ މީތި ޔަގީން ކުރުމަށްޓަކާ. ޓިޝޫ ސާމްޕަލެއް ނަގާގެން އޭތި ތަހުލީލް ކޮށްލަންށޭ ޖެހެނީ. އެއްގޮތަކީ ހަމަ މިހާރުން މިހާރަށް ވެސް ހަމަ ތޮރުފާލާގެން ކޮށްލެވިދާނެ ކަމެކޭ. ނިސްބަތުން އަގުވެސް ހެޔޮވާނެ. ވަގުތުވެސް ހަމަ ކުޑަތަން، މީ ވަރަށް ބޮޑުތަން ކުރުވާނެ. އަނެއްގޮތަކީ ހަމަ ހުޅުވާލާގެން އެ ސަރަހައްދު އެއީ މާބަދަ ވަރަށް ނާޒުކު ހިސާބެއް. އެތަން ހުޅުވާލާގެން، މި ހޭނައްތާގެން އައްސިކޮށްގެންނޭ އެކަންތައްތައް ކުރެވޭނީ. ދެން އެ އަގުވެސް ބޮޑު، އަޅާނެ ވޭން ވެސް ބޮޑު، ތަކްލީފް ވެސް ބޮޑު. ދެން ހިތަށް އެރި މި ކުޑަކޮށް ކުރެވޭ ކަންތައްތަކުން ޔަގީނާ ގާތަށް މި ކޮންކަމެއްކަން އިނގިއްޖެ ކަމަށް ވެއްޖެ ހިސާބުން ނިމުނީ. ދެވަނަ ހިސާބަކަށް ދާކަށް ނުޖެހޭ. އޭރަކު އަދި ނޭނގެ ރާއްޖޭގަ ކެންސަރު އޮންނަނީ ކިހިނެއްކަމެއް ވެސް. އަލަށް އޭގެ 5 މިނެޓު ކުރިން އަސްލު ކެންސަރު އެ ބަސް މި ދަތުރާ ގުޅުވުނީ. އޭގެ ކުރިން ވެސް ކެންސަރަކީ ކޯޗެއްކަން އިނގޭ. އެކަމަކު ތިމާޔާ ކެންސަރާ މި ހާލަތު މި މެދުވެރިވަނީ، ހިނގަން މި އުނދަގޫވަނީ ކެންސަރު ވެގެން ކަމެއް، އޭރަކު ނޭނގެ. އޭރަކު ނޭނގުނު. ގުޅުވާލާކަށް ނޭނގުނު. މާފަހުން މި އިނގެނީ ޑޮކްޓަރ ޝިފާން ކިޔާ އޮންކޮލޮޖިސްޓެއް ވެސް ރާއްޖޭގަ އުޅޭކަން. މިއަދު މާތްރަސްކަލާނގެ ރަޙްމަތްފުޅުން އޮންކޯ ސަރޖަންއެއް، ރާއްޖޭގަ ހުރި ހަމައެކަނި އޮންކޯ ސަރޖަން. އެއީ 2013. ދެން އެދުހު އެ ޓިޝޫ ސާމްޕަލް ނަގާފަ ދީފަ ހަމަ އެރޭން އެރެއަށް ފުރާގެން އައީ މާލެއަށް. މާލެއަށް އަންނަން ވެގެން ފޮށި ތައްޔާރުކޮށްފަ އެއާޕޯޓަށް ގޮއްސަ ފުރަން ވަންނަން އޮތް ގޭޓު ވެސް އެބަ އިނގޭ ކޮންތަނަކަށް ކަމެއް ކިހާ އިރެއްކަމެއް ދާނީ ކީއެއް. ދެން ދާން ދިޔަ މަގުމަތީގަ ހިތަށް މިއަރާ ސުވާލަކީ، ކިހިނެއް ބާއޭ މި ވާހަކަ މީހުންނާ ހިއްސާ ކުރާނީ؟ ކާކު ކާރީގަ ބާއޭ ފުރަތަމައިނުން ބުނާނީ؟ އެއްބަނޑު އެއްބަފާ ކޮއްކޮތައް ކާރީގަ ބާއޭ؟ ގެޔަށް ގޮސް އަންހެނުން ފަތީނާ ކާރީގަ ބާއޭ؟ ކާކު ކާރީގަ ބާއޭ؟ އިސްފަސް ވެއްޖިޔާ މީގެ އެއްބަޔަކު ހިތަށް އަސަރު ކޮށްފާނެ ބާއޭ؟ ކޮން ބަޔަކަށް ބާއޭ މީތި ނަގާނުގަނެވޭނީ؟ ކޮން ބައެއް ބާއޭ މީތި އެންމެ ރަނގަޅު ގޮތުގަ ހިފާނީ؟ ދެން މާތްރަސްކަލާނގެ ރަޙްމަތްފުޅުން ވަރަށް ކުރިޔާ ހިސާބަށް ވެސް ބޭނުން ވާހަކައެއް ބޭނުން ދަރަޖައެއްގަ ބޭނުން ގަޑިއެއްގަ ހިއްސާ ކުރެވޭ ވަރަށް ގާތް ރަޙްމަތްތެރިޔަކު ހުރޭ. އެހެން ހިތަށް އަރާފި އޭނަޔާ ވާހަކަ ދައްކާނީ. ދެން ގޭޓަށް ހިނގާފަ ދިޔަ މަގުމަތީގަ ގުޅާލާ ބުނެފިން ޓިއުމައެއް އެ ޔަގީން ކަމެކޭ. އެ ވާހަކަ އޭނަޔާ ހިއްސާ ކޮށްފިން، މަޝްވަރާ ކޮށްލާފިން މިކަންތައް ކުރިޔަށް ގެންދާނެ ގޮތަކާ ބެހޭ ގޮތުން. ދެން މާލެއަށް އައިސް ފުރަތަމައިނުން ދާން އޮންނާނީ ގެ. ދިމާވާނީ އަންހެނުންނާ. އަންހެނުންނަކީ ނަރުހެއް. މި ހުރިހާ ސުވާލުތަކެއްގެ ޖަވާބުގަ ހާލަތު ވެސް މެދުވެރިވެފަ އޮތް ގޮތުން ފަތީނާޔަށް އެ ވާހަކަ ހިއްސާ ކުރީ. ހަމަ އައިގޮތަށް އައިސް ފުރަތަމައިނުން ވެސް ބުނި ވާހަކަޔަކީ އެއީ. ކެންސަރެކޭ ނޫން ބުނީކީ، ޓިއުމައެކޭ. އުނދަގޫ ވަގުތުކޮޅެއް. ރޯދަމަސް. ހަމަ އެރޭން އެރެއަށް އޭރު ޑޮކްޓަރ ޝިފާން ނުވެސް އިނގޭ. އޭރު އެންމެ ގާތްކޮށް ވާހަކަ ދެއްކޭނެ އެއް ޑޮކްޓަރަށް ގުޅާލާ ބުނެފިން މި ވާހަކަ މިކަހަލަ ކަމެއް ވެގެންނޭ މި އުޅެނީ. ވަގުތުކޮޅެއް އެބަ ބޭނުން. ބުނި މާދަމާ އަންނާށޭ ހަވީރު. ގެޔަށް އަންނާށޭ. ހަވީރު 4 ގަޑި ބައިގަ ދިޔައީ. ގޮއްސަ އެ ހުރިހާ އޭރަށް ހުރި ހުރިހާ ރިޕޯޓްތަކާ އެއްޗިހި ދައްކާފަ. ދެން އޭރުވެސް ކެންސަރުގެ އެ ބަސް އަދި އެހާ ބޮޑަށް އެހާ އަހުލުވެރިއެއް ނޫން. އެހާ އަހުލުވެރި ކީއްކުރަން؟ ގާތަށް ވެސް އަހުލުވެރިއެއް ނޫން. ދެން ހިތުން އިނދޭ އެ މި ނޫން އެއްޗެއް ވެސް ވެދާނެ ކަންނޭނގެ ކަމަށް އެހާ ބޮޑަކަށް އެ ފިކުރެއް ނުހުރޭ. ދެން ގަޑިއެއްގެއިރު ވަންދެން ވާހަކަ ދައްކާފަ ހަމަ ބޭނުންވީ އެ ޑޮކްޓަރުގެ އަނގައިން އޭނަގެ އަޑުން އެއީ ކެންސަރުކަން ޔަގީންވާން. ދެން ވަރަށް ނުސީދާކޮށް ވަރަށް އެކި ގޮތްގޮތުން އުޅެމުން އެ އަޑު އަހާލެވޭނެ އެ ބަސް ނިކުންނާނެ ކޮންމެސް އުކުޅެއް ހޯދާގެން އެ ސުވާލު މެދުވެރި ކޮށްފިން. ދެން ވަރަށް ހަމަ އެއްވެސް ކަހަލަ ޖެހިލުމެއް ނެތި ބުނެފި، އާ، ތީ ކެންސަރެއް. ދެން އެ ހިސާބުން ތިމަ މަށަށް ޔަގީންވި އާ މީ ކެންސަރުކަން. ދެން ކުރި ސުވާލަކީ ކޮބާހޭ މީގެ މާނަޔަކީ؟ ތީގެ މާނަޔަކީ ހުރިހާ ކަމެއް ހުއްޓާ ތިކަމާގެން އުޅުމޭ. އެމަ ފޯކަސްއޭ މި ކިޔާ ކަމެއް، ކަމަކަށް ސަމާލުކަން ދިނުން، ކަމަކާ އުޅުން، އުޅެން ކުރަން ޖެހޭ ކަމެއް ކުރުމަށްޓަކާ މެދުވެރިވެދާނެ ބައިވަރު ކަންތައްތައް އެއްކާރި ކޮށްފަ ކަމަކާގެން އުޅުން، މީގެން ލިބެން ފެއްޓި ފުރަތަމަ ފިލާވަޅު އެއީ. ކަންދިމާކުރި ގޮތުން އޭގެ ދުވަސްކޮޅެއް ކުރިން އުމްރާޔަކަށް ގޮސް އެ ދަތުރު ނިމުނީ. އެހެންވީމަ، ހިތް ވަރަށް ސާފުކަން ވެސް އިނގޭ. މިހާރު ޖުމްލައެއް މިހާރު ކޮންމެ އަންގާރަ ދުވަހަކު ބަޔަކާ ދިމާވާތީވެ ގެންނަހާ ފަސޭހައެއް ނެތް. އޭރަކު ނުވެ ގެނެވޭ. އެކަމަކު ހިތުގަ އޮވޭ މިހާރުވެސް މި ދިމާވި އުނދަގޫ ކަންތައް. މި ދިމާވި އުނދަގޫ ކަންތައް ކޮންމެ ފަދަ އުނދަގުލަކާ ހެދި ނަމަވެސް، ކޮންމެ ފަދަ އަނދިރިކަމެއް ވިޔަސް ވެސް، އެ ހާލަތު ގަބޫލު ކުރާށޭ. ފުޓުބޯޅައިގެ ގޮނޑިއަކަށް ވެސް ނުދެވުނީ. އޮލިމްޕިކް ކޮމިޓީގެ ގޮނޑިއަކަށް ވެސް ނުދެވުނީ. ދެން މަގޭ ހިތެއް ނުބުނޭ އެއްވެސް މީހަކު ބޭނުންވެގެން މި ޓިއުމާއެއް ކެންސަރު ތިމާޔަށް ޖެހެން ބޭނުން ވެދާނެއެކޭ. އެކަމަ އެ ހާލަތު މެދުވެރިވީ. މީގެން މި ދަތުރުން ލިބޭނެ މަށަށް ބުނެވޭނެ ބަސްތަކެއްގެ ތެރެއިން، ބައިވަރު ބަސްތަކެއްގެ ތެރެއިން އެއްކަމެއް އެއީ، ކޮންމެ ހާލަތެއް މެދުވެރި ވިޔަސް ވެސް، އެއީ ބަލިވިޔަސް، ވަޒީފާއެއް ވިޔަސް، ވަޒީފާއަކުން ދުރަށްދާން ޖެހުނަސް ވެސް، ފުރަތަމަ ކަމަކަށް އެ ހާލަތު ގަބޫލު ކުރާށޭ. ޖަދަލެއް ނުކުރެވޭނެ މެންދުރުގެ އިރާ ދޭތެރެއަކު. އެއީ އިރު، އިރުގެ ހޫނުކަން އެވަނީ. މި ހާލަތު ގަބޫލު ކުރާށޭ. ހަމަ އެއާ އެއްކޮށް އީމާންތެރިކަން، ﷲ ތަޢާލާއާ ދޭތެރޭގަ އޮންނަ އީމާންތެރިކަމުގަ ހިފަހައްޓައިގެން މިކަމުން އަރައިގަނެވޭނެ ކަމުގެ އުއްމީދު ކުރާށޭ. އަދި މިކަމުން އަރައި ގަންނާނީވެސް، އަރައި ގަނެވޭނީވެސް ކުރީގަ ހުރި ހާލަތަށްވުރެން މަތީ ދަރަޖައެއްގެ. މިހާރު މިހާ ފަސޭހައިން މި ބަސްތައް ގެނައިކަމަށް ވިޔަސް އޭރު ސީދާ މި ބަސްތަކެއް ނުގެނެވޭ، އެކަމަކުވެސް މި ވިސްނުން ހުރޭ. އޭގެ ފަހުން ވަރަށް ގިނަ މީހުން ކައިރީގަ މި ވާހަކަ ހިއްސާ ކުރެވިފަ ވާނެ. ދެން ނޭނގި ނަމަވެސް މި ވާހަކަ ބުނެލެވިފަ އެތައް މަސްތަކެއް ފަހުން އެމީހުން ބުނޭ، އޭ، މި ވާހަކަ ވަރަށް ހިތަށް އަސަރުކޮށް، ވަރަށް ބޮޑު އުއްމީދެއް ލިބުނު ވާހަކައެއް މި ދައްކަނީ. އެހެންމަ އެ ދަތުރު ކޮން ކެންސަރެއްކަން އެނގިއްޖެ، ލިމްފޯމާ. އެއަށް ޓްރީޓް ކުރަން މި ފެއްޓީ. އެ ލިމްފޯމާގެ ޓްރީޓްމަންޓަކީ ކީމޯތެރަޕީ، ހަ ސައިކަލް. ކީމޯތެރަޕީގެ ސައިކަލްގެ ތެރޭގަ އުޅެނިކޮށް އެއްރެއަކު މިހެން މި މެދުވެރިވީ. އެރޭ ގެންގޮސް ފަރުބަދައެއްގެ ދާރަޔަށް، އެ ދާރާގެ އަރިމައްޗަށް 39.5 ގާގެ ހޫނުމިން. އެވަގުތު ހިތަށް އަރަމުން ދިޔަ އާދަޔާ ހިލާފު ސުވާލުތަކާ ވިސްނުމުން ތެރޭގަ މި އައީ 2 މިނެޓެއް ބާކީ އޮތީ. ހުމުގެ ޓެމްޕަރޭޗަރ ތިރިވާކަށް ނޫން. ކެންސަރ ޓްރީޓްމަންޓް ނިމެން ބާކީ 2 މިނެޓެއް ނޫން. އިންސާނާގެ، މުހައްމަދު ކަލީމްގެ އުމުރުގެ ބާކީ ފަހަރެއްގަ 2 މިނެޓު ކަންނޭނގޭ އޮތީ. ފަހަތުން ގަދަ ވައިރޯޅިއެއް ޖެހިއްޖިއްޔާ ވެއްޓޭނީއޭ. އޭރު ބޭސް ކުރަމުން ދިޔަ ބޭހާ ޕެރަސެޓަމޯލާ ނުގުޅެނީ. ޕެރަސެޓަމޯލަކީ ހުން އައިއްސިޔާ އެންމެ ފަސޭހައިން އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭނެ ބޭސް. އެ ބޭނުން ކުރާކަށް ހުއްދައެއް ނެތް. 39އަކަށް އެރީމަވެސް ޑޮކްޓަރ ބުނީ އަދި މަޑުކޮށްލާށޭ. ﷲ ތަޢާލާގެ މަތިވެރި ރަޙުމަތްފުޅު. މި ދާރާގަ ހުންނައިރު އިވޭ އަޑުތައް އާންމު ހާލަތަކު ނީވޭނެ އަޑެއް. މި ދާރާގަ ހުރެފަ، މިތަނުގަ ހުރެފަ، މަށަށް ވަކި ގޮތަކަށް ހަރަކާތް ކުރަން ފެއްޓުނީމަ، ވަކި ގޮތަކަށް އުޅެން ފެއްޓީމަ، ބަލާ މީހުން ބުނާނެ، އޭ، ކޮން ވައްތަރެއްހޭ ތި ޖައްސަނީ؟ ކިހިނެއް ހެއްޔޭ ތި އުޅެގަންނަނީ؟ މި ދާރަޔަށް ދާ މީހާ ބުނާނެ، ނީވޭ ހެއްޔޭ އެ އަޑެއް؟ މި އިވޭ އަޑުތަކެއް ނީވޭ ހެއްޔޭ؟ އެޔަށް ތަބާވަނީއޭ މީ. އެއާ ގުޅިގެން އުޅޭ ގޮތޭ މީ. ކައިވެންޏެއް ވެސް ރޫޅުނު. ސުނާމީ ބޯމަތިން ގޮއްސަ އެންމެން ކަނޑަށް އެއްލާލި. އޭގެ ތެރޭގަ އުޅުނު ބައެއް މީހުން ހިއްސާ ކޮށްދިން އާއިލާގެ މެމްބަރުންނަށް ދަންނަ، ވަރަށް ގާތް ރަޙުމަތްތެރިންނަށް ދަންނަ އެކަން. ތިމަންނަ ހީކުރީމޭ ތިމަންނަގެ އަނބިމީހާ ދެން ނާރާނޭ. އެކަމް އެދުހު މި ކެންސަރުގެ ބޭސް ކުރަމުން ދިޔައިރު މި ފެނުނު މަންޒަރެއް އެއާ ގާތަށް ވެސް ނެތޭ ފިލާވަޅު ލިބިފަކާއެއް. އާދަޔާ ހިލާފު ފިލާވަޅެއް ދިން ހާދިސާއެއް މީ. ކޮން އަޑެއްބާ މި އިވެނީ މިތަނަށް އައިމަ؟ ކުޑަކުޑަ މިސާލެއް ދީފާނަން. މި ރާއްޖޭގަ އުޅޭ ކަމަށް ވެއްޖިއްޔާ މިއަޑަކުންނެއް ހަމަ ގައިމުވެސް ދުރަކަށް ނުދެވޭނެ. ކޮންމެ ދުވަހެއްގަ ފަސް ފަހަރު އިވޭނެ އަޑެއް، އަވަސްވެގަންނާށޭ، އަވަހަށް އަންނާށޭ. ސަލާމަތުގެ އައްސޭރިއަށް އަވަހަށް އަންނާށޭ. މޮޅު ތަނަށް އަވަހަށް އަންނާށޭ. ބުނީމަވެސް ކީކޭ މި ބުނަނީ؟ އަދި އެބައޮތޭ ވަގުތު. އަދި ބައިގަޑިއިރު އެބައޮތޭ. އަދި މި ސައިތަށި ބޯލާންނޭ ދާނީ. އަދި މި ބަތްތަށި ކާލާންނޭ ދާނީ. މެންދުރު ނަމާދު އެދިޔައީ. އަސުރު ވަގުތު ވަނީ. އެކަމަކު މި ދާއިރާގަ އަޑުއިވޭ މީހާޔަށް ކިހިނެއް މިވަނީ؟ އުމުރުން 85 އަހަރުގަ ފިޔަވަޅު މަތީގަ ފިޔަވަޅު އަޅާފަ، ވެހޭ ވާރޭގަ ބައިގަޑިއިރު ކުރިން ފުރަތަމަ ސަފަށް މި އަރަނީ. މި އަޑު އިވެން މެދުވެރި މިވަނީ މިކަހަލަ ފިލާވަޅު ލިބުނީމަ. އެވެސް ބައެއް މީހުންނަށް. ބައެއް މީހުންނަކަށް ނުލިބޭ. އަނެއްބައި މީހުންނަށް މިވަރުގެ ފިލާވަޅެއް ލިބުމުގެ ކުރިން ވެސް މިއަށް އަމަލު ކުރުމުގެ ހިތްވަރު އެމީހުން އެބަ ހޯދާ. ބޭސް ކުރަމުން ދިޔައިރު އެންމެ ބޮޑަށް ﷲ ތަޢާލާއަށް އެދި ކުރި ދުޢާއަކީ، ހައްދަވާ ބޮޑުކުރި ރަސްކަލާކޯއޭ، ދުނިޔޭގަ، ދުނިޔެ މައްޗަށް ނޭވާ ލުމަށްޓަކާ ދެވަނަ ފުރުސަތެއް ލިބިއްޖެ ނަމަ، ކެންސަރާ ބެހޭ މައުލޫމާތުގެ ވާހަކަ، އެ ވާހަކައިގެ ތަޖުރިބާޔާ އެ ކަންތައްތައް ހިއްސާ ކުރެވޭތޯ ބަލާނަމޭ. ދެން މާތްރަސްކަލާނގެ ރަޙްމަތްފުޅުން 5 މަސް ދުވަހުގެ ކޮންމެ 21 ދުވަހަކުން ހަ ކީމޯ، ހަ ސައިކަލް ކީމޯ ނިންމާފަ، ދެން މާލެއަށް އައިއްސަ މި ހޯދަނީ ކެންސަރ ސޮސައިޓީ ކިޔާ ތަނެއް އޮވެދާނެ ކަމަށް. އޭރު ނޭނގެ ކެންސަރ ސޮސައިޓީ މޯލްޑިވްސް އޮންނަކަން ވެސް. ޖުވޭ ދަންނަން. އެކަމަކު، ޖުވޭއާ ކެންސަރ ސޮސައިޓީއާ ގުޅުމެއް އޮންނާނެ ކަމެއް ވެސް ނޭނގެ، ކެންސަރ ސޮސައިޓީ އޮންނާނެ ކަމެއް ވެސް ނޭނގެ. ދެން ކޮންމެސް ގޮތަކުން ކެންސަރ ސޮސައިޓީގެ މެމްބަރުންނަށް އަހަރެން އެބަ އިނގޭ، މި ދަތުރުގަ އުޅޭކަން އެބަ އިނގޭ. އަހަރެން އެމީހުން ހޯދަނީ، އެމީހުން އަހަރެން ހޯދަނީ. އިރާދަކުރެއްވީތީވެ، މާ ގިނަ ދުވަސްތަކެއް ނުވެ ކެންސަރ ސޮސައިޓީގެ މި ބައިވެރިވެވިއްޖެ. ދެން އެތަނުން ކެންސަރ ސަޕޯޓް ގްރޫޕެއް އުފެދި، ކޮންމެ ހަފްތާއަކު އެއްދުވަހު ކެންސަރ ސަޕޯޓް ގްރޫޕްގެ ޖަލްސާއެއް އެބަ ކުރެވޭ. އެތަނުގެ ބައެއް މެމްބަރުން ވެސް މިތަނުގަ ހާޒިރުވެ އެބަ ތިބި. ބައެއް މެމްބަރުންގެ ވާހަކަ މިބުނަނީ ހަމައެކަނި އެ ޖަމިއްޔާގެ ނޫނިއްޔާ ތަނަކަށް ހާޒިރުވާ މެމްބަރުން ވީމަކާއެއް ނޫން. ދެންމެ މި ކިޔާދިން ވާހަކައިގަ މާޔޫސް ވާން ޖެހޭ އުނދަގޫ ކޮންމެސް އިހުސާސްތަކެއް ހުރެދާނެ ކަންނޭނގެ. އެކަމަކު ކޮންމެ އަންގާރަ ދުވަހަކު އެ ކޮޓަރިއަށް ވަދެފަ އެ ދައްކާ ވާހަކަ އެއީ އާދަޔާ ހިލާފު ފުންމިނެއްގެ ވާހަކަ. އެހެންވީމަ މިހާރު މި ދާއިރާއަށް، ފަރުބަދައިގެ މި ދާއިރާއަށް ގެންދެވި ދުރަށްޖެހި މިވަގުތުގެ ސިކުނޑިއަށް މިއަންނަ ވިސްނުމުގަ ކުރެވޭ ސުވާލުތަކުގެ ޖަވާބުގަ މިއަންނަނީ، އިންސާނާއަށްވުރެ މޮޅަށް ދެކެ ދެނެވޮޑިގަންނަވާނީ ﷲ ތަޢާލާއޭ. ވެދާނެ ފަހަރެއްގަ މުޙައްމަދު ކަލީމް ކިތަންމެ ބޭނުންވިޔަސް ވެސް އެ ގުޅުމެއް ނެތޭ ކުރިއަށް ގެންދެވޭކަށެއް. މުޙައްމަދު ކަލީމް ކިތަންމެ ބޭނުންވިޔަސް އެފްއޭއެމްގެ ޗެއާމަން ކަމަކީ އަދި މުޙައްމަދު ކަލީމް އެންމެ ބޮޑަށް ހިތްވަރުކޮށްފަ މަސައްކަތް ކުރެވޭނެ ވަޒީފާއެއް ނުވެދާނެ. މިހާރު ލިބޭ އެންމެ ބޮޑު އުފަލަކީ، އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، ގާތްކުރާނެ ދެވަނަ މިސާލެއް ވެސް ނެތް ގޮތަށް ކޮންމެ އަންގާރަ ދުވަހަކު ބަލި ތަހައްމަލް ކުރާ މީހުންނާ، ބަލި ތަހައްމަލް ކޮށްފަ ހަމަ އަހަރެންހެން މީގެން އަރާގަނެވުނު މީހުންނާ، އެހީތެރިންނާ، މި މީހުންނާ އެއްކޮށް ކޮށްލެވޭ ޖަލްސާ. 2013ގަ ދެއަތް އުފުލައިގެން ރޮމުން ކުރި ދުޢާގެ ފޮނި މީރުކަން އިރާދަކުރެއްވީތީ މިއަދު އެބަ ލިބޭ. ފުޓުބޯޅަޔަކުން ނޫން ހިދުމަތް މި ކުރަނީކީއެއް. ކުޅިވަރަކުން ނޫން ހިދުމަތް މި ކުރަނީކީއެއް. އެކަމަކުވެސް ވަރަށް ގިނަ މީހުންނާ ހިސާބަށް ބަސް ދޫކޮށްލެވޭ. ވަރަށް ގިނަ މީހުންގެ އަތުގަ ހިފާލެވޭ. އަދި އޭގެ އިތުރަށް ކޮންމެ މަހަކު ކަހަލަ ގޮތަކަށް ހަ ރަށަށް، ހަތް ރަށަށް އިރާދަކުރެއްވީތީވެ، ކެންސަރ ސޮސައިޓީގެ ހީވާގި ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ މީހުންނާ ޑޮކްޓަރުންނާ އެއްކޮށް ދަތުރުތައް ކޮށްލަން ލިބޭ. މަދު ރަށެއް މިއަދު ނުދެވި އޮތީ. 2013 ކުރިން ހިތަށްވެސް ނާރާ. މި ދަތުރުތައް ކުރެވުނީމަ އެބަ އިނގޭ މީހުން އުޅޭ ގޮތް، ގައުމު އޮތް ގޮތް، މީހުން އަދި ކޮންމެ ނޫސްތަކުގަ ކޮންމެ އެއްޗެއް އޮތަސް ވެސް ގައުމު އޮތް ހާލަތު، އެ އުޅޭ މީހުން އުޅޭ ގޮތް، މީއްޗިހި ވަރަށް ވަރަށް ތަފްސީލުކޮށް އެބަ އިނގޭ. މި ހުރިހާ އެއްޗެއްގެ އަލީގަ ކޮންމެހެން މާޔޫސްވާކަށް ނުޖެހެޔޭ ފުޓުބޯޅައިގެ ތެރެއިން ގައުމަށް ހިދްމަތްކޮށް ނުދެވުނީތީވެ. އެނޫން ގޮތްގޮތްވެސް ހުރެޔޭ. ކޮންމެހެން މެޑަލްއެއް ގެނައިމަކާ ނޫނޭ މީހާޔަށް މާ މޮޅު ކަމެއް ކޮށްލެވުނު ކަމަށް އެ ވަނީކީއެއް. އެކަމު އެވެސް ނިސްބަތުން ދެރަ ކަމެއް ނޫން. މުސާރަ ދީފަ ރަނގަޅަށް މީހުންނާ ދޭތެރޭގަ ކަމޭ ހިތާ ކުންފުނިތަކަކީ އާދަޔާ ހިލާފު ނަމޫނާ، އާދަޔާ ހިލާފަށް މުޖުތަމަޢުގަ ހިދުމަތްތެރި، އެހީތެރިކަން ފޯރުކޮށްދޭ ބައެއް. ވަރަށް އުފަލާއެއްކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ ކެންސަރ ސޮސައިޓީގެ ހީވާގި ބުރަކޮށް މަސައްކަތްކުރާ ހިލޭ ސާބަހަށް އެ މަސައްކަތްކޮށްދޭ މީހުން. ސައެންސް ބުނާ ގޮތުގަ، ޑޮކްޓަރީ ހޯދުން ބުނާ ގޮތުގަ، ދުންފަތާ ދުފާ އެއްޗެއް، ފޯކާ، މީ މި ސަރަހައްދުގަ ކެންސަރަށް އެންމެ ބޮޑަށް އަހުލުވެރިކޮށްދޭ ދޭއްޗަކީ. މީއްޗި ބޭނުން ނުކުރާށޭ. އެއީ މި ދައްކާ ވާހަކަޔަކީ. ކަސްރަތު ކުރާށޭ. ކެއުން ނިސްބަތުން މަދުކުރާށޭ. އެ ހާލަތުގަވެސް އިންސާނާޔަށް އަންގަވާފަ މިއޮންނަނީ، ތި އިންސާނާޔަށްވުރެން މޮޅަށް ދެކެ ދެނެ ވޮޑިގަންނަވަނީ ތިމަން ސުވާމީންގެ. ތިމާ ރުހޭ ހުރިހާ ކަމަކީ ތިމާޔަށް ރަނގަޅު ކަމެއް ނޫނޭ. ތިމާ ނުރުހޭ ބައިވަރު ކަންތައްތަކަކީ ތިމާޔަށް ރަނގަޅަށް ވެދާނެ ކަމެކޭ. ފަހަތުން އެ މަންޒަރު މި ފެންނަނީ. އެހެންވީމަ މީ މީހާ މައިތިރި ވުމަށްޓަކާ ތިމާ އަދި ކަމެއް ކުރަން ބޭނުން ވިޔަސް، އެއީ ކިތަންމެ ކުޑަ ކަމެއް ވިޔަސް، ކިތަންމެ ބޮޑު ކަމެއް ވިޔަސް، މޫސުމާ ގުޅޭ ކަމެއް ވިޔަސް، ވަޒީފާޔާ ގުޅޭ ކަމެއް ވިޔަސް، ތިމާޔަށް ދިމާވާ ހުރިހާ ކަމަކީ އެއީ އެ މާޔޫސް ވާންޖެހޭ ނޫނިޔާ ތިމާޔަށް ދެރަ ގޮތެއް ނޫނޭ އެއީކީއެއް. ބޮޑު މަންޒަރުގަ ތިމާޔަށް ދެރަވާ ގޮތެއް ނޫނޭ އެއީކީއެއް. އެ ވަރަށް ދިގު މަގަކުން މިތަނަށް އާދެވުނު ގޮތް މި ކިޔާލަދިނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ފަރާތްތަކަށް ބައިވެރިވެދިނީތީވެ. އެއްވެސް ސުވާލެއް އޮވެދާނެބާ؟ އައްސަލާމު ޢަލައިކުމް. މުހައްމަދަކީ ދެން ސްކޫލުން ފެށިގެން ވެސް ހަމަ އަދި ކްލަބް ފުޓްބޯޅަ ނެޝަނަލް ހިސާބުން ފެށިގެން ވެސް ހަމަ މާއްޓެއަކީ ދެން ވަރަށް ހަމަ ގާތްކޮށް. ދެން މުހައްމަދުގެ ތި ކެންސަރގެ ހަބަރު އަސްލުގަ މާއްޓެ ވެސް އިވުނީ އެ ޖާނީގަ މުހައްމަދު ހަމަ ވަކި ހިސާބަކަށް ދިޔަ ފަހުން. އެންމެ ފުރަތަމަ ހިސާބަކަށް ހަމަ ނޭނގެ. ދެން ވެސް މިރޭގެ މި މުހައްމަދުގެ ތި ސްޓޯރީ އަސްލުގަ ވަރަށް ޓަޗިން. ހާއްސަ ގޮތެއްގަ އަސްލުގަ މި އަހާލަން ބޭނުންވަނީ ބޮޑަށް އަސްލު އެ މެސެޖެއް އަސްލުގަ އެހެން އެންމެންނަށް ވެސް މުހައްމަދުގެ ފަރާތުން ދޭން އަސްލުގަ ރަނގަޅުވާނެ ކަމަށް ފެންނާތީ އަހާލަން ބޭނުންވަނީ. އަސްލުގަ ފުޓުބޯޅައިން ކުޅިވަރުގެ ތެރެއިން މުހައްމަދަށް އެ ލިބުނު ރެސިލިއަންސް އަސްލުގަ ކިހާ ވަރަކަށް ކޮންޓްރިބިއުޓް ކުރިތޯ މި ކެންސަރު މުހައްމަދު އެ ފައިޓް ކޮށްގެން އޭގެން ސަލާމްވެގެން އައިސް މިއަދު އަސްލުގަ ނުކުމެ ފުޓުބޯޅަ ކުޅިވަރުގެ އިތުރުން އަސްލުގަ މި ކޮމިއުނިޓީއަށް މިހާރު ތި ކޮށްދޭ ކަންތައްތައް ކޮށްދޭން ހިސާބަށް އައުމުގަ. ޝުކުރިއްޔާ މާއްޓެ. ދުންފަތް، ފޯ. މިދޭތި ނަގާފަ ކެންސަރަށް އިންސާނާ އަހުލުވެރިކޮށްދޭ އެންމެ އެއާ ގާތްކޮށްދޭ ކަމަކީ އާދަޔާ ހިލާފަށް ފަލަވުމެއް. ހަކުރުގެ ސަބަބުން ނޫނިޔާ ކަސްރަތު ނުކޮށް، ހަކުރުވެސް ކެވެނީ، ކެއުން ރަނގަޅު ނުވަނީ، މި އާދަކާދަތައް، އާންމު ދިރިއުޅުމުގެ އާދަކާދަތައް ސިއްހަތާ އެއްވެސް ވަރަކަށް ގާތް ނޫން ގޮތްގޮތަށް މި އުޅެވެނީ. މި ކުރިން ހިއްސާ ކޮށްލިން ފިޓުވެގެން މީހަކަށް ކެންސަރު ޖެހެންޏާ ފަހަރެއްގަ ޖެހިދާނެ. ލިސްޓުގެ ތަންކޮޅެއް ކުރީގަ އިންނާނެ. އެކަމު ފިޓު މީހާޔަށް ނުޖެހޭ ކަމެއްވެސް ނޫން މި ކަމަކީ. ސިނގިރޭޓު ބުޔަސްވެސް މީތި ޖެހިދާނެ. ނުޖެހިވެސް ދާނެ. ކިތަންމެ ވަރަށް ދުފިޔަސް ވެސް އޯރަލް ކެންސަރ ހަމަ އެންމެނަކަށް ނުޖެހޭ ކޮންމެހެންނެއް. އެހެން ވީމަ ގިނަ ފަހަރަށް މީހުންނަށް އޭގެ ހިފާގެން އުޅެން މި ހިތްވަރެއް މި ލިބެނީ. އޭ ތިމަންނަގެ މަންމަ 95 އަހަރުގަ ކެއްސާވެސް ނުލޭ ދުވާލަކު ތިން ފޮށި ސިނގިރޭޓު ބޮމުންނޭ ދިޔައީ. އެކަމަކު ވަރަށް އިތުބާރާއެއްކޮށް، ވަރަށް ޔަގީންކަމާއެކު މާއްޓޭ ބުނަން އޮތް ވާހަކަޔަކީ، ފުޓުބޯޅައިގެ ތެރެއިން އެ ލިބުނު ފިލާވަޅާ އަދި ފިޓްނަސް، މުޅި އުމުރުގަ ވެސް ފިޓްވުމުގެ، ފިޓް މީހެއްގެ ގޮތަށް ހުރެވުނީތީވެ، ކީމޯގަ، ކީމޯ ޒަހަރެއް އެއީ، އޭތި އެއޮއް ބާރުގަދަ ބޭސް ގަޔަށް އަޅާލީމަ، އެއާ ކުރިމަތިލާ ކުރިމަތިލުމަކީ ފިޓް މީހަކާ އަންފިޓް މީހަކާ ދޭތެރޭގަ ވަރަށް ބޮޑު ފަރަގެއް ހިމެނޭ ކަމެއް އެއީ. ފިޓްވުމުގެ ސަބަބުން އެ ވާންޖެހޭ ވަރުބަލިކަން، އެ ތަނަކުން އިށީނދެފަ ތެދުވާން އެވާ އުނދަގޫ، މި ހުރިހާ ކަމަކަށް ފިޓް ނޫން މީހަކަށް ލިބޭ އުނދަގުލާ، ފިޓް މީހަކަށް ލިބޭ އުނދަގުލާ ވަރަށް ބޮޑަށް ނުބައްދަލު. އެހެންވެ، ފިޓްވުމުގެ ސަބަބުން އިރާދަކުރެއްވީތީވެ ނޭނގި ނަމަވެސް، އެ ދަތުރު އޭނދީ ވަރަށް ބޮޑަށް ލުއިވެފަ. ވަރަށް ބޮޑަށް އާދަޔާ ހިލާފަށް ލުއިވެފަ. ދެން ފުޓުބޯޅައިގަ ހަމަ މާއްޓޭގެ ހަމަ ސީދާ އެ ސުވާލަށް ދާ ކަމަށް ވެއްޖިޔާ، މި އެއްކަމަކަށް މި ފުޓުބޯޅައިގަ މި އުޅުނު މީހުންނާ އޮތް ގުޅުން، އަދި އެއަށް އެއްކަލަ ސަމާލުކަން ދިން ގޮތާ، އެއަށް ކުރި މި އެއާ ދޭތެރޭގަ ވިސްނި ގޮތާ، އެއާ ދޭތެރޭގަ ކުރި އުއްމީދާ، އޭގެން ލިބިފަ މިހިރަ ދުވަހުގެ ތާވަލު ރޭވުމާ، މިހުރިހާ ކަމެއްވެސް ނުސީދާކޮށް ފުޓުބޯޅައިގެ ތެރެއިން އައި ކަމެއް އެއީ. ޝުކުރިއްޔާ މާއްޓޭ ސުވާލު. ތެންކް ޔޫ ކަލީމް. ޝަފަޤް ކޮށްލަން ބޭނުންވީ ކެންސަރ ސަޕޯޓް ގްރޫޕަށް ޖޮއިން ކުރަން ޖެހިލުންވާ މީހުންނަށް ކަލީމް ކީކޭހޭ ބުނެލަން ބޭނުންވަނީ ނޫނީ އެނީ މެސެޖް؟ ކެންސަރ ސަޕޯޓް ގްރޫޕަށް، ކެންސަރ ސަޕޯޓް ގްރޫޕަށް ވަރަށް ގާތް އެކަކު ޑޮކްޓަރ ޝަފަޤަކީ. ކެންސަރ ސަޕޯޓް ގްރޫޕަށް ކުރިން ވެސް މި ފާހަގަ ކޮށްލެވުނު ގޮތަށް މި އަންނަނީ ބަލި ޖެހިފަ ތިބި މީހުން، ކެންސަރު ޖެހިފަ ތިބި މީހުން، ކެންސަރު ބަލި ޖެހި އޭގެން އަރާގަނެވިފަ ބޭހެއް ނުކުރޭ، އެކަމަކު މާޔޫސްކަމާ، ނުތަނަވަސްކަމާ، ޝައްކާ، ދެން އަދި އިހަށްދުވަހޭ ބޭސްކޮށް މި ނިމުނީ، އިއްޔެ މިދިޔަ އަހަރޭ ބޭސްކޮށް މި ނިމުނީ، ދެން ކިހިނެއް ހެއްޔޭ ވާނީ؟ ދެވަނަ ފަހަރަކަށް ޖެހިދާނެ ބާއޭ؟ އަދި ބަލިމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ މީހުން. މި ތިން ބައި މީހުން މައިގަނޑު ގޮތެއްގަ މި އަންނަނީ. ދެން މި ހިދުމަތުގަ މިއުޅޭ ޑޮކްޓަރުންނާ ނަރުހުންނާ އެމީސް މީހުންނަށް ވެސް ހަމަ ދޭތެރެ ދޭތެރެއިން އަންނާނެ އެ ބޭނުންވާ ހާލަތެއް މެދުވެރި ކަމަށް ވެއްޖިޔާ. އެކަމަކު ފުރަތަމަ ދުވަހު އަންނަން ވަރަށް އުނދަގޫ ތަނެއް އެ ތަނަކީ. ސީދާ މިސާލެއް ދޭ ކަމަށް ވެއްޖިއްޔާ، މިރޭ 2013 އިން ފެއްޓި ދަތުރެއްގެ ވާހަކަ މި ކިޔަނީ، ފުޓުބޯޅަޔާ ކުޅިވަރާ ވިޔަފާރިޔާ މަސައްކަތާ ބައިވަރު ކަންތައްތަކަކުން ލިބުނު ފިލާވަޅާ، އެ ހުރިހާ އެއްޗިއްސާ ވެސް ނުބައްދަލު ފިލާވަޅެއް ކެންސަރުން ދިން ވާހަކަ މިރޭ ހިއްސާ ކުރެވިއްޖެ. ދެން ބައެއް މީހުންނަށް މި ވާހަކަ މި ކޮންމެ ހަފްތާއަކު މީގެ ކުދިކުދި އެތިކޮޅުކޮޅުން އިވޭ މީހުންނަށް ވެސް ކޮންމެސް ވަރަކަށް އިނގޭނެ ކަންނޭނގެ. އާންމު ތަނެއްގަ މީ ހަމައެކަނި މި ކޮޓަރިއަކަށް ނޫން، ރާއްޖެ އެކަންޏެއް ނޫން، މުޅި ދުނިޔެއިން ހުޅުވޭނެ ވާހަކަ މި ވާހަކަޔަކީ. މިތަނަށް އަންނަން މި ވާހަކަ ކިޔާދޭން ފުރަތަމަވެސް ކުރަން ސުވާލަކީ ކީއްކުރަންހޭ މިތަނަށް ތިޔައީ؟ އެހެންވީމަ މިތަނަށް މިއައީ ފުރަތަމަ ދުވަހު ކެންސަރ ސަޕޯޓް ގުރޫޕް ދާ މީހާ ކުރާ ފިކުރާ އެއްކޮށް މިއަދު. މި ވާހަކަ ކޮން ދަރަޖައަކަށްބާއޭ ދައްކާނީ އަހަރެން؟ ފަރުބަދައިގެ މި ދާރައަށް އަރާ ވާހަކަ ދައްކާނެ ބާއޭ؟ މިގޮތަށް މި ވާހަކަ ކިޔާދިން އަޑު މީނދީ ކޮއްކޮ، މީނދީ އަންހެނުން، މި މީހުންނަކަށް ވެސް މިގޮތަކަށް ނީންނާނެ އިވިފަކާއެއް. އެމަ މިތަނަށް އައިއްސަ މީ އެއްކަލަ އުނދަގޫ ހާލަތަކަށް މިހިރީ އައިއްސަ. ކެންސަރ ސަޕޯޓް ގުރޫޕަށް ފުރަތަމަ ދުވަހު އަންނަ މީހާޔަށް އެ ސުވާލު، އުނދަގޫ ސުވާލު ކުރެވެން ޖެހޭނެ. އެ ސުވާލު ކުރިމަތި ވާނެ. ޖަވާބާ އަދި އެހީތެރިކަމާ އެއްކޮށް ބުނެވޭނެ ވާހަކަޔަކީ ހިތްވަރު ކޮށްލާފަ އަންނާށޭ. ހަމައެކަނި ސަޕޯޓް ގުރޫޕްގެ މި ސަޕޯޓް ގުރޫޕަށް ދާން ބޭނުންވާ މެމްބަރަކަށް ނޫން. ހަމަ މުޅި މުޖުތަމަޢަށްވެސް ހިމެނޭ ގޮތަށް ތި ސުވާލުގެ ޖަވާބު ދޭ ކަމަށް ވެއްޖިޔާ ބުނަން އޮތީ، ތިމާޔަށް ތެދުވެރިކަމާއެކު ކަމެއް ކުރުމުގެ ނިޔަތް އޮތްކަމަށް ވެއްޖިޔާ އެކަމާގެން އުޅޭށޭ. އުނދަގޫ މިވަނީ އެތަނަށް އައިމަ ލިބޭ ވަރަށް ބޮޑު ފިލާވަޅެއް، ބޭސް އާ ދޭތެރޭ ދެކެން ވާގޮތް، ކާން ވާގޮތް، އެއްޗިހި ބޯން ވާގޮތް، ރުޅި ގަދަވީމަ އަމަލު ކުރަން ވާގޮތް، އެކަކު އަނެކަކާ ދޭތެރޭގަ، ބަލިމީހާޔާ އެހީތެރިޔާ ދޭތެރޭގަ އޮންނަ ގުޅުމާ މިކަހަލަ ބައިވަރު ވާހަކަ އެތަނުގަ އެބަ ދެކެވޭ. ޓްރީޓްމަންޓުގަ ބައެއް ވަރަށް ކުޑަކުޑަ ދެތިން ވާހަކައެއް ހިއްސާކޮށްލާނަން. ކެންސާގެ އުނދަގޫ ވާހަކަ. ވަރަށް ބޮޑު ބައެއްގަ ބަލި ޓްރީޓް ކުރަމުން ދިޔައިރު ތިބި ތިން މީހުންނަކީ ފަތީނާޔާ އަންހެނުން، މަންމަޔާ އަންހެން ކޮއްކޮއަކާ. ދެން ދަރިފުޅާ އެ ވާހަކަ ހިއްސާކުރީ ތަންކޮޅެއް ފަހުން. އޭރަކު ނޭނގޭނެ ކިހިނެއް ވެގެންކަމެއް ދޭތެރެއަކުން ހޮސްޕިޓަލަށް މި ގެންދެނީކީއެއް. ދެން އެ ވާހަކަ ނުބުނާކަށެއް ނޫން، އެކަމް ބުނާ ހިސާބަށް އައިމަ މި ބުނީ. ދެން މި މަންޒަރު ބަލަން ތިބޭ މީހުންނަކީ މިތަނުގަ މި ސުވާލެއް ނުއެއް ކުރަން، އެކަމަކު ކެންސާ ބަލި މީހަކަށް އަޅާލާ ހާލަތުގަ އެހީތެރިއެއްގެ ގޮތުގަ ހުރި މީހަކަށް ވެއްޖިޔާ މި ދައްކާ ވާހަކަ އިނގޭނެ. ބަލަން ވަރަށް އުނދަގޫ މަންޒަރެއް އެއީ. ވަރަށް އުނދަގޫ ވާނެ މަންޒަރެއް އެ މަންޒަރަކީ. ކުޑަކުއްޖަކާ މަންމަޔާ އަންހެނުންނާ ފުރަތަމަ ދެތިން މަހަށް އަންހެން ކޮއްކޮއަކާ އަދި ހާއްސަކޮށް ހުރިހާ އާއިލާގެ ކޮއްކޮތައް ސަރޖަރީ ހަދާފަ ޓްރީޓްމަންޓަށް އައުމަށް އުނދަގޫ ވާނެތީވެ ދަތުރުކުރި އެކަކު މޫސަޔަކީ. ޓްރީޓްމަންޓް ތެރޭގަވެސް މި އެންމެންގެ އާދަޔާ ހިލާފު ހިތްވަރާ އެހީތެރިކަމާ އުއްމީދު އެކި ގޮތްގޮތުން ލިބޭ. އެހެންވީމަ އެއީ ޝުކުރު އަދާކޮށް ނިމޭނެ ލިސްޓެއް ނޫން އެއީކީ. ޝުކުރިއްޔާ މުހައްމަދު، ވަރަށް ހިތްވަރުގަދަ އިނގޭތޯ މި ވާހަކަ އަޑު އަހާލީމަ. ދެން ކެންސަރުގެ އެންމެ އުނދަގޫ ދުވަސްވަރަކީ ނޫނީ އެންމެ ބުރަކޮށްދާ ދުވަސްވަރަކީ އެ ޓްރީޓްމަންޓުގެ ދުވަސްވަރު. އެ ދުވަސްވަރުގެ އިހުސާސްތަކީ ކޮބައިތޯ އެ މުއްދަތުގެ؟ ވަރަށް ބައެއް ފަހަރަށް ބޭނުންކުރާ މިސާލެއް، ކެންސަރ ޑަޔަގްނޯސިސްއެއް. މިއޮތީ ކެންސަރެއް. އެހެންވީމަ ވަރަށް ގިނަ މީހުން އަހަރެން ވެސް ހިމެނޭ ގޮތަށް ފަހަރެއްގަ 2013ގަ ބުނެފާނެ ކަންނޭނގެ ކެންސަރުގެ ބަދަލުގަ މި އެންމެ ބޮޑަށް މުހައްމަދު ކަލީމުގެ ނަން އެންމެ ގިނަ މީހުންނަށް އިނގޭން މެދުވެރިވީ ފުޓުބޯޅަ ކުޅުނީ މި އެ ފޭންނޭ. މި ފައިދީފަވެސް މި ޑަޔަގްނޯސިސްގެ ބަދަލުގަ މި ޑަޔަގްނޯސިސް ގެންދާށޭ. އެއޮން އުނދަގޫ ހާލަތުން ﷲ ތަޢާލާގެ މަތިވެރި މިންވަރުފުޅުން މާޔޫސް ސުވިޗު، އެ ސުވިޗު ގެއްލުނުކަން ޔަގީން. އޮންކޮލޮޖިސްޓަށް ފޮނުވި ހިސާބުން ފެއްޓިގެން މާޔޫސްވެ ބިރުގަންނަ މިކަމާ ދެން އުމުރު މި މުޅި ދުވަސް ހުސްކުރަން ބޭނުންވި ވިސްނުމެއް މާތްރަސްކަލާނގެ ރަޙްމަތްޕުޅަކުން ނާދޭ. ކީމޯ ތެރޭގަވެސް އެހެންވި. ކީމޯއަށް ފުރަތަމަ ދިޔަ ދުވަހުވެސް ކީމޯއާ ދޭތެރޭގަ ދެކެވުނީވެސް އެއްކަލަ އިނގިރޭސި ބަހުން ބުނާކަމަށްވެއްޖެއްޔާ އެއްކަލަ ވަރަށް ކިއުރިއަސް ވެގެން. އެ ކީމޯއަކީ ކޯޗެއްބާއޭ؟ ކިހިނެއް އޭރަކު ނޭނގެ ކީމޯއަކީ އިންޖެކްޝަނެއްކަމެއް، އަނެކެއްޗެއްކަމެއް، ކައްޓެއްކަމެއް، ބޭހެއްކަމެއް. އެ ތަފްސީލު ކަމެއް ހޯދާގަތުމުގެ ރޫހު މާ ކުރިއްސުރެސް ހުންނާތީވެ. ކިހިނެއްބާއޭ މިކަންތައް ދޭނީ؟ މިކަންތައް އޮންނާނީ ކިތައް ދުވަސް ބާއޭ؟ ވަކި ހިސާބަކުން މިއިނގެނީ އަހަރެންގެ ކެންސާގަ 21 ދުވަހުގެ ހަ ސައިކަލްކަން އަންނާނީ. މިވެނި މިވެނި ކަހަލަ ބޭހެއްކަން. މާނަ ވަރުބަލި ވާނެކަން، އިމިއުނިޓީ ދަށްވާނެކަން، ވަކި އެއްޗެއް ނުކެވޭނެކަން. އެހެންވީމަ، އެ މާޔޫސްކަމާ، އެ ކަންތައްތައް މެދުވެރިވާން ނޭނގުމެއްގެ ތެރެއިން ވެސް، ނޭނގުމެއްގެ ތެރެއަކުންނެއް ނޫން. އޭގެ ކުރިން މާއްޓޭ ކުރިން ބުނި ފުޓުބޯޅަ، އާއިލާ، މަންމަ، ދެން ތިބި ދުރުގަ ތިބި ގާތް މީހުން މިވަނީ ކީއްކަން އިނގޭ މީހުންގެ އެހީތެރިކަމާ، އެމީހުންގެ ބައެއް މި ފޯން ކޯލްތަކާ، އިތުބާރާ، ހިތްވަރާ، މީއްޗިއްސާ އެއްކޮށް އެކަމަށް އުޅޭކަށެއް ކޮންމެހެން ކެންސަރު އެއް ނޫން އެ ދުވަހުގެ ތާވަލަކީ. ބައްޕައަށް ކެންސަރ ޖެހުން ނިއުސް ލިބުނީމަ ބައްޕަ ކިހިނެއް ފީލްވީ މާމަ ކައިރީގަ ބުނަން؟ ބިކޮޒް މާމަ ބައްޕަ ދެކެ ވަރަށް ލޯބިވާނެއްނު ދޯ. ސޯ ކިހިނެއް ބައްޕަ މާމަ ކައިރީ ބުނީ އެ ވާހަކަ؟ އެންމެ އުނދަގޫވީ ކަންތައް އެއީ. އެންމެ އުނދަގޫވީ ކަންތައް އެއީ ކުޅުން އިރު އެންމެ ބޮޑަށް އެކަމާ ދޭތެރޭ ވިސްނަން އިނގުނީ ކުރީ ސަފުގަ މިތިބި ހަތަރު މީހުންނަށް. އަދި ހަސަން ވެސް ކުޅުނު. މިތަނުގަ އެއްވެސް އެއްޗެއް ސީރިއަސް ލެވެލެއްގަ ކުޅުނު މީހަކަށް އިނގޭނެ. ގޭތެރެއިން އެމީހުންނާ ދޭތެރޭގަ އަޅާލާ، އާދަޔާ ހިލާފަށް އަޅާލާ މީހުން ކަމަށް ވެއްޖިއްޔާ. މަށަށް މެދުވެރިވި ގޮތަކީ އޭރު ކުޑަހުޅުގަ، ބޮޑުވާނގީގަ، ކަކުލުގަ ތަނެއްގަ ރިއްސާ ނުލަންޏާ އެއީ މައްސަލައެއް. އެ ނުކުޅެވެނީ. އެހެންވީމަ އަބަދުވެސް ކޮންމެސް ތަނެއްގަ ރިއްސާލާން ކުޑަ ނަމަވެސް ކޮރެއް ހުންނާނެ. ދެން ޔަގީނުން ވެސް ތަނަކަށް ތަދުވެއްޖިޔާ މީން މީހެއްގެ ކުރިމައްޗަށް އަރާފަ ކޮރޮނުޖަހާ ވޭތޯ ބަލާނެ. ދެން ހަމަ ހިތްވަރު ކޮށްފަ ވެސް އެ ހާލަތުގައި ތަދު ނުވާ ކަމަށް ހެދިގެން އުޅޭނީ ވެސް. އެކަމަކު ވެސް އަތުލައިގަންނާނެ. އެއީ ފޮރުވަން ބޭނުންވާ ސަބަބަކީ އެކަމާ ދޭތެރޭގަ އެމީހުންގެ ނަޒަރު ހުއްޓޭލެއް ބޮޑުކަމުން. ބައްޕަޔަށް ތަނަކަށް ތަދުވެއްޖެކަން އެނގިއްޖެތަ؟ ލާހިކަނު ހޮސްޕިޓަލަށް ނޫނިޔާ ޑޮކްޓަރަށް ނުގޮސް ދެން މައިތިރި ވާކަށެއް. މަންމަޔަށް އެނގިއްޖިޔާ ބޮނޑިތާން ކުރަންވީ، ގަނޑުފެން އަޅަންވީ، މިކަހަލަ ކޮންމެސް ކަމެއްގަ އުޅެން ޖެހޭނީ. ދެން އެއާ އަދި އެމީހުންގާގެސް އަޅާނެ ވޭނަކަށްޓަކާ، ވާނެ އުނދަގުލަށްޓަކާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ފޮރުވަމުން އައީ. އެމީހުން ވާ ލޯބީގެ ބޮޑުކަމުން. ކެންސަރ ގިނަ ޕޭޝަންޓުން ވަރަށް ގިނަ ފަހަރަށް ޕޭޝަންޓުން އެމީހުންގެ ވަރަށް ގާތުން، ވަރަށް ލޯބިން އެހީތެރިވާ މީހުންނަށް ވެސް ވަރަށް ބޮޑެތި ކަންތައްތައް ވެސް ފޮރުވާނެ. އެއީ އެމީހުންނަށް އެ ބުރަ ނުދިނުމަށްޓަކާ. އެންމެ އުނދަގޫވީ ކަމަކީ މަންމަ ގާތުގަ މި ވާހަކަ ބުނަން ކިހިނެއްތޯ ހަދާނީ. އެންމެ ކުރިން ތަރުތީބު ކުރާ ކަމަށް ވެއްޖެއްޔާ އެންމެ ކުރިން އެނގެންޖެހޭ މީހާ މީހާއަކީ. އެކަމަކުވެސް އެ ހާލަތުގަ ނެތް މަންމަޔަށް އެ މެސެޖު ރައްދު ކޮށްދެވޭކަށެއް. ދެން އެކި ގޮތްގޮތުން މި ވާ ގޮތް ދޮގެއްނޫން މި ހަދަނީކީއެއް. ނޭނގޭ އަދި ވާގޮތެއް. ހަމަ ނޭނގެ. އެބަ ހޯދަމޭ، އެބަ ހޯދަމޭ، އެބަ ހޯދަމޭ. ދެން މިކަންތައްތައް ހޯދުމުގެ ގޮތުން ހުރިހާ ކަމެއް ކޮށްފަ ޔަގީންވީމަ، ޔަގީން ނުވަނީސް މަންމަ ގާތުގަ ބުނަން ބޭނުން ނުވި. ޔަގީންވީމަ އެއީ އެހެން ބުނެފަ ކެންސަރަށް ނުވެއްޖިޔާ ބޭކާރު ވާހަކައެއް ދެއްކުނީ ދޯ. އެވަރުގެ ބޮޑު ވާހަކައެއް ބުނެފަ ދޫކޮށްލަން ބޭނުން ނުވި. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ކޮށްފަ ޔަގީންވީމަ މަންމަ ކައިރީ ބުނީ. އެކަމަކު ކަންދިމާކުރި ގޮތުން ޔަގީންވީއިރު ހުރީ ރަށުން ބޭރުގަ ޓިއުމާ ޓިޝޫ ސާމްޕަލާ އޭތި ނަގާފަ މިކަންތައްތަކަށް މި މަސައްކަތް ކުރުމުގަ ރަށުން ބޭރުގަ އޭރު ހުރީ. ދެން މާލޭގަ ދެ ކޮއްކޮ މަންމަޔާ އެ ވާހަކަ ދައްކަން މި، އެ އުނދަގޫ ވާހަކަ ދައްކަން މެދުވެރި މިވީ. ދެން މާ ފަސޭހަކޮށް ނޫން ކަމަށް ވަނީ އެ ވާހަކަ. އުނދަގޫ ވާނެ ވާހަކައެއް ވެސް އިނގޭ. މާމަޔަށް ވަރަށް އުނދަގޫވި ކަމެއްކަމަށް އެކަންތައް ވަނީ. ދެން ބައްޕަޔަށް އިނގޭ މާމަގެ، ބައްޕަގެ މަންމަ އެ ވީގޮތް ހިތުން ރުހުމުން ގަބޫލު ކުރެވޭނެ ވަރުގެ ތެދުވެރި، އީމާންތެރި، އެވަރުގެ ބޯހުރި މީހެއްކަން އެއީ. ދެން ހާލަތުގެ ގޮތުން އެ ވަގުތު އެގޮތަށް ބުނެވެން އޮތީ. ދެން ހަމަ ސުވާލެއް ނޫން ދެން ކުރާނެ. ހަމަ ބުނެލަން ބޭނުންވަނީ ހަމަ އިނގިރޭސިން ބުނެލަން ބޭނުން how incredibly proud I am of him. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އެއާ ގުޅިގެން ބުނެލަން އޮތް އެއްޗަކީ، އަހަރުމެންގެ އާއިލާގަ އަދި ހާއްސަކޮށް ފިރިހެން މިތިބެނީ ހައެއް. ތަފާތު ހައެއް. މި ޖަޒުބާތީ ވާހަކަ. ދެން މި ޒަމާނުގަ މިހާރުގެ ޖެނެރޭޝަންއާ އަދި އޭރުގެ ޖެނެރޭޝަނާ އަދި އޭރުގެ އަހަރުމެންގެ މަންމަ ބައްޕަޔާ ލޯބި ވިޔަސް ވެސް، ރުހުން ވިޔަސް ވެސް، ކުލުނު ވިޔަސް ވެސް، މިއެއްޗިއްސަކީ ބުނެކިޔާ ދައްކާ މަންޒަރުތަކެއް ނޫން މީކީއެއް. އެ ހުރި އެއްޗެއް އެތެރޭގަ ބަހައްޓާނީ. ކޮންމެސް ކަހަލަ ހިތްހަމަނުޖެހުމެއް އިނދެއްޖެ އޭތި ނިކުންނާނީ ނިކަން ފަސޭހައިން. އެކަމަކު ވަރަށް ލޯބިވެޔޭ އަނެކެއްޗެކޭ އަނެކެއް. މި އެއްޗިއްސަކީ ބުނަން ބޭނުންވިޔަސް ވެސް ނުބުނާ ކަހަލަ އެއްޗިހި އެއީ. މަންމަމެންނާ ހިސާބަށްވެސް. އެކަމަކު އިނގޭނެ ކޮންމެސް ހިސާބަކުން އެކަންތައް އެބަ މެދުވެރި ވާކަން. އެ ހޭލުންތެރިކަން، އެ އިހުސާސް، އެ އެނގުން ވަރަށް ތަފާތު ދަރަޖައަކަށް މި އިނދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިހާ ގިނަ ވަގުތު މިގަޑީގަ ހޭދަކޮށްފަ މި ވާހަކަ އަޑުއަހަން އައީތީވެ.